ก็เปิ้นไปลุ้นกั๋นนะกะ นักเก็งกำไร ลุ้นแบบว่าไปคนเดียว เปิ้นก็ไปลุ้นกั๋น หลวงก็ฟังกั๋นพ่อนะหลวงเน่อ ไปลุ้นแต่ปุ้นลำไปก็ขอหื้อกั๋นได้เหมือนกั๋นหมดอะนะ ก็ตุ๊ลุงก็ลุ้นหื้อได้นะ นี่ไหน อ้าว ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาบ่าย หรือว่า 15 นาฬิกา จุด 00 น. 17.00 น. บ่าย 3 โมงถึง 5 โมง ต้องขอขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก นี่ ตำบลโขงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เนาะ โดยท่านพระครูวาปีวรมณิต ท่านอาจารย์ชวลิต ชัยวังโส อันนี้ก็คลื่นตางโซนใต้ ได้ยินเสียงดังฟังชัดเจนนะ เช็คระบบแล้วนะ ฟังกั๋นหมด ได้ยินไปแผวปุ้น แผวตังนากบปุ้นน่ะนะ เนี่ย สถานีวิทยุของคณะสงฆ์อำเภอฝางเนอะ ตั้งอยู่ตี้วัดพระบาทอุดม นาบ่อสาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรม หลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง แล้วก็ตังขอบคุณตังตุปีจำเริญ โชติธัมโม ฝ่ายเทคนิคเฮาเนาะ แล้วขอบคุณตังท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน ตุปีโจ FM 100.25 เมกะเฮิรตซ์เนอะ สถานีวิทยุคลื่นธรรมะของคลื่นพระพุทธศาสนา และการศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูลิงก์สัญญาณไปปิ้นตี้เรียบร้อย FM 104.50 เนอะ เมกะเฮิรตซ์ ส่งสัญญาณกระจายเสียงไปแผวหลายดอย วิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากแม่แจ่ม วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพารามนะ ขอบคุณตุปีปลัดอุทัย ตึงสองอุทัยตวยเนอะ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย นี่เปิ้นตั้งอยู่ตี้ปุ้นจังหวัดน่านปุ้นนะ FM 91.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสุจินนนทธรรม ด็อกเตอร์ ก็ลิงก์สัญญาณไปพี่น้องเมืองน่าน ฟังกั๋นไป สถานีวิทยุบ้านทุ่งเรดิโอนะ โดยของปออุดมพุทธวงศ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์ ส่งสัญญาณกระจายเสียงไปทั่วกั๋นหมด ศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณตังเจ้าของสถานีวิทยุทุกคลื่นตวยเนอะ เปิ้นมีจิตมีใจ๋ต่อการเผยแผ่สัจธรรม เรียกว่านำเอารายการนี้สู่ท่านผู้ฟังตี้อยู่ตังบ้านตังจองกั๋น ฟังกั๋นได้ต๋ามสบาย วันนี้ก็ตรงกับวันตี้ 1 เนอะ ศรัทธาญาติโยม วันอังคารตี้ 1 เดือนมิถุนายน พุทธศักราช 2564 พร่ำว่าวันนี้แฮม 6 ค่ำแล้ว วันพูกตะเป๋นวันหอแถมแล้ว ศรัทธาญาติโยมตังหลาย วันพูกเป๋นวันหอ แล้วก็วันตี้ 3 นะ เป๋นวันสำคัญ เป๋นวันพระวันศีล แล้วก็เป๋นวันอัฐมีบูชา ถวายพระเพลิงพระพุทธสรีระของพระพุทธเจ้าเฮาเนาะ ศีลหน้านี่ก็สำคัญอยู่เน้อ ศรัทธาเน้อ ก็วันนี้มาปบมาปะกั๋นก็เต้าตี้ได้ฮู้กั๋นไปแล้วเนาะ ตุ๊ลุงแจ้งไปแล้ว โดยได้รับฉันทานุมัติ ผังรายการใหม่จากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นได้แบ่งสรรปันส่วนลุงโตแล้วอี้โล ตุ๊ลุงก็ตึงไปไหนเนาะ พยายามค้นคว้านำธรรมคำสอนมาอู้มาจากับบรรดาป้อออกแม่ออกศรัทธาญาติโยมตังหลาย รายการตุ๊ลุงนี่ อย่างตุ๊ลุงว่าน่ะ มันเป๋นรายการหน้าหมู่เฮานะ อู้กั๋นสันปี้น้อง เป๋นสันครอบครัวเดียวกั๋น ต้องเกรงใจ๋นะ เวลาตุ๊ลุงหมดกำอู้ กำอู้ตึก หรือว่าหมดเฝ้าเลยก็เปิดสายอันนี้เนาะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเนาะ ฟังกั๋นต๋ามไปมาหาได้ เพราะว่าเปิ้นไปลุ้นกั๋นนะ เปิ้นมันเตอเดียวกั๋นเนาะ 4 โมงพู้นก้านั่นน่ะ ลุงเอ๋ย 4 โมงพู้นก้าเนาะ มันต้องฟ้าวเนาะ วันนี้ก็มาอู้เรื่องสติกั๋นหื้อหน่อยนึ่งเนาะ ศรัทธาเนาะ สตินี่ คนเฮาถ้ามีสติอี้นะ เอาตั๋วรอดได้ เวลาเฮากังเฮาแก้นมาอี้นะ ตกสะปางนะ มันลืมสติดู มันจางอย่าเหื้อ การเฮาได้ตั้งสติไว้นะ สมมุติว่าจ๊างมาอี้เนาะ นะ จ๊างมาเฮาได้อย่าหื้อดีน่ะ คนเฒ่ากล่าวว่า หนีจ๊างเข้าหว่างง่ายลอ มันถึงแตงเฮาบ่ได้ หนีจ๊างเข้าหว่างง่าย ไปหาคนเฒ่าคนแก่ ผู้หลักผู้ใหญ่ก็ดีก็ต๋ามเต๊อะ เปิ้นว่าหยังจะไปโขดจะไปเกลียด นูนเข้าไปติ๊กๆ เต๊อะนะ ตุ๊ลุงก็เกยอยู่กับครูบาอาจ๋ารย์ตี้เปิ้นโศกมาแล้วนะ โปดโธ่ ตุ๊ปีเขาเปิ้นก็ว่า บ่ต้องโขด บ่ต้องเกลียด นูนเข้าตึงติ๊กๆ เต๊อะ กะเดียวตึงดีอะ ดีแต๊กะเฮ้ย นะ เฮาจะไปโขดจะไปเกลียด มีสตินี่เปิ้นอุปมาเหมือนเสาหลัก ศรัทธาญาติโยม เสาหลักตี้ปักแน่นในอารมณ์ คือคนมีสติ เมื่อจะไตร่ตรอง กึ๊ดในเรื่องใด ใจ๋ก็จะต้องไตร่ตรอง ปักแน่นกึ๊ดในเรื่องนั้นๆ อย่างละเอียดนะ ถี่ถ้วน บ่ฟุ้งซ่านในเรื่องอื่น นะ แล้วก็หันสตินึ่ง สติอุปมาเปรียบเทียบก็เหมือนกับนายประตู๋นะ เป๋นนายประตู๋คือนายโกอะ เปิ้นเป๋นโกโล เป๋นนายประตู๋ นายทวาร นายโกนี่นะ มันจะคอยเฝ้าดูสิ่งต่างๆ ตี้จะผ่านเข้ามาเนาะ กระทบตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตลอดจ๋นเฝ้าติดต๋ามเถิงอารมณ์ต่างๆ ตี้ใจ๋กึ๊ด ถ้าหากว่าสิ่งนั้นมันเป๋นประโยชน์ เป๋นประโยชนะ โกก็จะป่อยผ่านเข้ามาเนาะ แต่ถ้าหากว่าสิ่งนั้นมันบ่เป๋นประโยชน์ บ่เป๋นประโยชนะ มันจะเป๋นโต้ษ สติก็จะเป๋นโตยับยั้ง นี่ สติสำคัญเนาะ ศรัทธาเนาะ แล้วก็สติอุปมาแถมอย่างนึ่ง เปรียบเหมือนขุนคลัง นี่ ขุนคลังนะ คอยตรวจตราดูแลอยู่ตลอดเวลาว่า สิ่งของใดตี้ได้เข้ามาอยู่ในเฮาใจ๊เฮาสอยเต้าใด งบบุญงบบาปมันอยู่เต้าใด เอ้ยนะ เดือนนี้เฮาทำบุญเต้าใด เฮาทำบาปเต้าใดเนี่ย เปิ้นมีงบโลเนาะ งบใจ๋เฮาเนี่ย งบเนี่ย เฮาทำบุญ เฮาทำบาปของเฮานี่เต้าใด เป๋นอย่างใดพ่อง ตรวจตราอย่างละเอียดถี่ถ้วน โดยตี้ว่าบ่ยอมหื้อตนเองนี่นะ ไปเป๋น หนี้บาปอีก มีกรรมนี่มันมีหางเสือลูกเนาะ หางเสือมันจะดัดซ้ายดัดขวาไปตางใดได้ก็อยู่ตี้หางเสือ สติอุปมาเหมือนหางเสือนะ เพราะสติเป๋นตั๋วควบคุมเส้นตางดำเนินของชีวิตของเฮา หื้อมุ่งตรงไปสู่ความสำเร็จต๋ามเป้าหมายของชีวิตตี้วางไว้ เพราะฉะนั้นนะ เฮาก็จะต้องฝึกสติหื้อเป๋นคนตี้บ่ประมาท ต้องเป๋นคนตี้มีสติระลึกเถิงเหตุก๋ารณ์ต่างๆ ได้อยู่เสมอ แน่ อันนี้อู้เถิงเรื่องสติก็จบลงไป ศรัทธาญาติโยมตังหลาย อ้าว สติสัมปชัญญะ สติคู่กับสัมปชัญญะ ไอ้นะ ประมาณนั้นเนาะ ต่อไปเอาอันนี้มาทำกำเนาะ ศรัทธาญาติโยม น้ำ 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 อันนี้กำภาษายองเปิ้นว่าน้ำ น้ำ ถ้าว่าภาษาเมืองก็น้ำนะ ถ้าว่าไปตามเมืองแป เมืองน่านเปิ้นก็ว่าน้ำ น้ำ กิ๋นน้ำ หิวน้ำหอ ถ้าว่าเป๋นไทยเปิ้นก็ว่าน้ำ จะไปลืมนะ ศรัทธาญาติโยมตังหลาย น้ำนี่เป๋นความสำคัญในร่างกายเฮาแต๊ๆ เฮาอดน้ำนี่ยังบ่ได้ อดข้าวนี่ได้หลายวันอยู่นะ แต่ว่าอดน้ำนี่บ่ได้หลายวัน น้ำเป๋นส่วนสำคัญในร่างกายเฮา ประมาณ 90 เปอร์เซ็นต์นะ ของการเกิด เดี๋ยวก่อนเด้อ เปิ้นโทรมาเด้อ ตุ๊ลุงอ่านในไลน์อะ ก็หมายความว่า อันของเกิดหัวใจ๋อะนะ ประมาณ 90 เปอร์เซ็นต์ ของการเกิดหัวใจ๋ล้มเหลวเนี่ย หัวใจ๋ล้มเหลวนี่มันมีหลายอย่างนะศรัทธา บางทีเปิ้นก็นอนหลับไปวอยๆ ก้า เหมือนกับเปิ้นฝันน่ะ หลับไปวอยๆ เปิ้นก็เลยโลดจิตออกจากร่างไปก็มี เปิ้นเรียกว่า ตางอีสานบอกว่าไหลตาย เอ้ยโด แน่ แต่เฮาว่าหลับตายก้า เอ้ยนะ แต่ภาษาแผดแปลว่า หัวใจล้มเหลว เอ้ยนะ เกิดขึ้นในช่วงเจ๊า แล้วก็สามารถลดลงได้โดยการดื่มน้ำ ดื่มน้ำนะลุงเด้อ ดื่มน้ำสักแก้วสองแก้วนี่นะ นี่ เพราะว่าเปิ้นว่า เฮาก็ฮู้ว่า ดื่มน้ำหนึ่งแก้ว ตอนหลังตื่นนอนนี่นะ หนึ่งแก้ว หลังตื่นนอนจ้วยหื้ออวัยวะเฮาทุกส่วนเริ่มทำงานแล้วนะ ตับไตหยังต่างๆ เนี่ยเนาะ หัวใจก็สูบฉีดเลือดดี หมายความว่าน้ำหนึ่งแก้วหรือว่าสองแก้วเนี่ย ตอนหลังเฮาตื่นมาแล้วนะ ก่อนนี่ศรัทธาญาติโยม เฮาเจ็บขาก้าเจ็บนะ มันมีแดนเก้าขาโดนะ หรือว่าเจ็บตี้หั้นตี้นี่ เจ็บต๋าก็ดีเต๊อะนะ ลุกมาเจ๊าเปิ้นบ่หื้อบ่นปากเต๊อะโด เปิ้นกวายเอาน้ำลายโอนะ น้ำลาย เปิ้นว่าน้ำลายตี้เฮาบ่ได้บ่นปากนะ เอามาตา เจ็บต๋าก็ตา ตาเนี่ยมันหายโด มันสมานแผลโด ศรัทธา มันสมานเนี่ยมันหาย เฮากึ๊ดเพราะว่าแมวก็ดี หมาก็ดีนะ มันจะมีมืออะ มันเลติ๊กๆ อะ เลติ๊กๆ นะ เดี๋ยวเขาเก็ดหายอันนี้ นี่ หลังตื่นนอนมาเฮาก็จ้วยเริ่มดื่มน้ำหนึ่งแก้ว เริ่มทำงานละ แล้วก็อาหาร ดื่มแหมแก้วหนึ่ง ก่อนอาหารนะ ก่อนอาหาร จ้วยย่อยอาหารตวย แน่ ก่อนกิ๋นข้าวนะ จดไว้กำแก้วหนึ่งเนาะ ไปกิ๋นนักไห้มันจะตุ้นต๊องอะ แล้วก็แก้วต่อไป ดื่มหลังจากนะ แก้วต่อไปนี่ ก่อนอาบน้ำ แน่ ก่อนอาบน้ำใส่แหมแก้วหนึ่ง ใส่แหมแก้วหนึ่ง ลดความดันโลหิตดู ลดความดันโลหิต ความดันสูงก็ไอ้หลวงเนาะ แล้วก็หลังจากนั้น ก่อนจะนอนเนาะ ใส่แถมตอง พระใจพระสมาเนี่ย ตองน่ะมันเป๋นอันนั้น ไอ้อื้อนี่ ก่อนนอนใส่แถมแก้วหนึ่ง ป้องกันหลอดเลือดสมองตีบตันว่ะ นี่ หัวใจอาจ แล้วก็หัวใจล้มเหลว อันนี้หมายความว่าเรื่องน้ำนะศรัทธา น้ำมีประโยชน์จะนะนะ ถ้าเฮาปฏิบัติ อันนี้มันจะออกไปเลยโด แพทย์โด เปิ้นส่งมานะ แพทย์ใหญ่กำแล้วแหละ เปิ้นส่งมาแล้วก็อันตุ๊ลุงก็เอามาอธิบาย ไปเบิร์นน้ำเนอะ จะไปกายน้ำนะลุงเนอะ จะไปกลัวน้ำ กิ๋นเข้าไป น้ำเนี่ยนะ ตกในต๊องเฮา เพราะว่ามันจะต้องไปบริหารจัดการหยังต่างๆ นะ อวัยวะต่างๆ ต้องการน้ำเนาะ ต่อไปตุ๊ลุงจะบอกคาถาเนอะ ศรัทธาเนอะ เกียมสมุดเกียมหนังสือไว้ อันนี้คาถาสาวหุม พระใจสุมาเด้อ คาถาอายุยืน มันไปอย่างนั้นปูน คาถาอายุยืนนะลุงเนอะ อุอากาสะ เหิมใจ ตุสะนาโส เหิมใจ โอ้ อันนี้มันเป๋นคำกลอนกะเนี่ย เหิมใจกะ ลุงลองฟังผ่านก็ได้นะลุงเนอะ คาถาอายุยืน ตื่นนอนตี 4 อย่าลุกลี้ลุกลน ลืมตามองจน ตนพ้นภัย ตัวตนพ้นภัย ขยับกายา เนี่ย ขยับกายาลุงเนอะ แกว่งแขนร่างกาย อย่าลุกทันใด ให้หายมึนงง เนี่ย ไปฟ้าวลุกนะลุงเนอะ ไปฟ้าวลุกนะ คันเฮานั่งมึนเนี่ย เฮาลุกนะ ตาลาย ตุ๊ลุงจะมีเหรอ เฮาไปฟ้าวลุก กอยกะลุกอย่างโง่นะลุง จันตุ๊ลุงนะ ลุกอย่างโง่ เอาก้นลุกก่อน สวดมนต์แผ่เมตตา นี่ สวดมนต์นี่แม่โลมได้หยัง แม่ไปนอนวัดก็ตึงได้ตุ๊มันได้หยังอะ ได้อิติปิโส ก็ได้นี่ ก็ว่าไป อ๋อ อิติปิโสนั่นก็ได้เองอะเนาะ เป๋นคาถาดู ยันตุนนี่ก็คาถาผีโก๋น่ะ ศรัทธาญาติโยม ครูบาเปิ้นบอกว่า สูขอมได้นะก็ยันตุนน่ะเน่อ ไปเถิงก็โดนแต๊ก่า ปวดโต มันตึงต้องแหนมได้นะ ยันตุน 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 โอ้โห ปานนี้ มันจะนี่มีตังค์ใช่ครับนี่ ยันตุน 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 ก็แล่นมาน่ะวะ สวดมนต์แผ่เมตตา ภาวนาแบบสงฆ์ นี่ ภาวนาแบบสงฆ์ ทำจิตมั่นคง รองรับของดี นวดตาทันที ให้แสงใส 2 นาที ให้แสงใส 2 นาทีนะ ดื่มน้ำอุ่นเร็วรี่ ทันทีสี่แก้ว โอ้ อันนี้สี่แก้วกั๋นเนาะ เข้าห้องสุขา สุขีเพลิดเพล้ว ออกมาเสร็จแล้ว แกว่งแขน 1,000 ปะโถ แกว่งแขนปันเตื้อโลเน่อ แกว่งไป ไปแกว่งหื้อมันถูกท่านะ ดีบ่ดีแขนกุดนะโลนะ ดีบ่ดีแขนกุดนะ แบ่งอันแกว่งหื้อมันถูกท่านะ วันใดตุ๊ลุงหันเนี่ยเปิ้นส่งมาหื้อผ่อนะ โอ้ หมอนันนี่ก่ำลังจะเตะ คูณขาวโจโลแล้วก่ำลังจะเตะ หมอนันก็เตะท่าว่าจะดี มันจะเป๋นไม้นะ อย่างผ่อยังลุกติ่งนะ แล้วแต่มาหักคอว่า หักซ้ายมันเป๋นหยัง หักขวาก็ลำตัว หักลง มาหักตางขวานะ บ่โดน ต๋าลงบนอุ้มอะ ปี้หือหมู่นี่ มันเป๋นจี้ดอก แกว่งแขน 1,000 รับประทานผลไม้ กิ๋นถั่วเลนพ่องนะหลวงเน่อ กิ๋นมะม่วงเดี๋ยวนี้ โอ้ย มะม่วงเนี่ยมันนักล้ำเหลือได้ โอ้ กั๋นแล้วว่ามันแปงเนี่ย มันตึงขึ้นดอย มัน ไอ้โม่ง ลึงหลวงพ่อว่าได้เนาะ ระวังนะ ไอ้โม่งดำมันจะบุกวัดนะ โอ้ โม่งชนิดใดนี่ได้กิ๋นหมดเนี่ยหลวง ไอ้งาจ๊างแดง ไอ้ทูมูฟ โอทูก่ะ โอทู แล้วก็นั่นน่ะ หลายอย่างเนี่ย โอ้โห โอ้ เป๋นดีล้ำไปเลย แล้วก็ตัวงามเน่อ โอ้ โธ่ งาม เฮาผ่านะหลวงนะ เฮาผ่าเต็ดตี้หั้นนะ แล้วก็เฮาเอากำข้าวเข้ามาก็ใส่ข้าว แล้วก็เฮาจ้อนข้าวยักกิ๋น กิ๋นข้าวกับโม่งอะ กึ๊นหม้อเลยหยังกั๋น ลองบ่ลอง เอาจ้อนข้าวยัก ยัก อย่างเฮายักเต่าอะ รับประทานผลไม้ก่อนอาหารเร็วพลัน นี่ ก้อก้า มะก๋วยก๋าก้า เนี่ย มะก๋วยก๋าเนี่ยอู่มันจะเหมือนกั๋นนะ ไปตางแม่สายปู้นนะ ต๋ามตุ๊ปี้ธรรม พระครูพิสุทธิ์ธรรมสุนทร ตางบ้านผมนี่เขาว่าบ่ามัน บ่ามัน ปิ้นว่าเปิ้นฮ้องว่ามัน มันเนี่ยมันเหมือนกั๋นโน่ ก็อย่างคือป้านั่นกะ ป้านี่ปัจจุบันนี่นะ อันป้า ขอไปซื้ออันผักกาดนาหื้อกั๋น ไปเซาะหาตี้ไหนก็ผักกาดนาบ่เจอ ปิ้นว่าผักกุ่มป่าว่าเนี่ย มันจะเหมือนกั๋นโน่หลวงเนาะ ผักกุ่มป่า ก็อันผักละนี่ว่าหาเหมือนกั๋นก่ะ ผักละนี่นะ ไทยเปิ้นว่าชะอม มันเป๋นยาดู ผักละนี่มันใจ๊ได้หลายอย่างหลวง กั๋นเฮาจะโข่แคกา แก๋งแคกา เฮาจะแก๋งปี๋สิบสองเดือนกา เฮาจะแก๋งหนูนกา เอี่ย มันใส่ได้หมดนะ เฮาแก๋งกามันก็ลำ โข่ไข่นี่เอามาใส่แล้วกับน้ำพริกกะปิเหมาะเหมือนหยังเนี่ย ลองบ่ลอง โข่ไข่กา แล้วก็จ๋าลงสุด เอาไปกับตำโม่งอะ หลวง ลองบ่ลอง ปุดโธ่ลำเฮ้ย เอามากับตำโม่งนะ แล้วก็เอามาใส่แก๋งหน่อกา จ๋าลงสุดนะหลวงนะ ไก่เปิ้นปิ้นหามก่อน เฮาหันคนเฒ่า เปิ้นจะเอากิ่งไม้มาตุบๆ ๆ แจหื้อไก่กิ๋นว่ะ แน่ อี้ดูภูมิปัญญานะ ก่อนอาหารเร็วพลัน ทานข้าวหนึ่งจาน ทานไข่ผักปลา หวานเค็มมันหยด ควรงดบ้างหนา กินบ้างบางเวลา โรคาห่างไกล กิ๋นพ่องก็อั้นน่ะเนาะ ศรัทธาเนาะ หมักดองของเมา หัวหอมใจจุมาเน่อ หมักดองต้องทิ้ง ทอดปิ้งย่างไม่ สุขกายสุขใจ สดใสโสภา อาบน้ำก่อนนอน แกว่งแขนอีกครานะ น้ำหนึ่งแก้วตามมา นี่ วันทาก่อนนอนเนี่ย วันทาก่อนนอน หมายความว่าก่อนจะหลับตานอนก็ลงไหว้พระเจ้าไว้เน่อ อิติปิโสภะคะวา แต่ไปว่าดังหื้อ เดี๋ยวมันแก้วจะปรากฏตั๋ว แก้วปรากฏตั๋วอยู่ ตุ๊ลุงทองว่านะ วันทาก่อนนอนจิตใจผ่องแผ้ว เสร็จแล้วพักผ่อน หลับตา หลับตาขอพร นอนหลับฝันดี คืนนี้ราตรีสวัสดิ์ Good night โอ้โห แปลว่า ไม่ใช่อะ ไม่ใช่ Good night กะ อันนี้ขอขอบคุณเด้อ เปิ้นส่งมาในพี่น้องทางใดเนี่ย โอ้ หนองหานบ่นะเนาะ แสนทรายบ่นะ โอ้ ขอบคุณเด้อ แล้วก็ยังมีอยู่ ศรัทธาญาติโยมทั้งหลาย ก็ว่ากันไป ทีแรกตุ๊ลุงจะเอาธรรมมาเตสน์ดู แต่ตุ๊ลุงก็ต้องยกไว้ ยกเว้นไว้ เพราะหยัง เพราะว่าวันพฤหัส วันฮือนี่แหละ เดี๋ยวมันวันเวลามันเว้ยนะ เฮามาผ่อหังเปิ้นเนี่ย 7 วันเนี่ยมาเถิด ก็เดี๋ยวก็ถึงอะ ก็เดี๋ยวก็ถึงอะ อย่างพระครูวรธรรมานะก็ได้เปิ้นมาวันตีจ้ะ กำเดียวก็ถึงอะ กำเดียวก็ถึง แล้วหังตุ๊ลุงนี่ 3 วันนี่มันจะมานานถึง มาเด้อ ใจใค่มาถึงอีก แล้วก็ศรัทธา วันพัดปูกันเนอะ จะเตสน์ธรรมนาลีว่าจะดีแหละ แต่เอาอันนี้เบ็ดเตล็ดไปก่อนเนาะ เพราะว่ามันได้พักครึ่งอะนะ ก็มันได้พักครึ่งก็ดี ก็มันได้พักครึ่ง ก็เดี๋ยวถึง 4 โมงตุ๊ลุงก็พักให้กำแม่กะนะ แล้วก็ศรัทธา อันเจ้าภาพนี่ก็มีหลายอยู่นะ มีสามคนสี่คนอยู่ พี่น้องตังบ้านปูนา อีหล่าเขาเปิ้น แม่หลวงเปิ้นโทรมาบอกเนาะ บ้านหยังก็ ตุ๊ลุงจดไว้แล้วนะ บ่อสร้างกลางจ้อง บ้านบ่อสร้าง ยายละอ่อนขนาดตุ๊ลุง โทรมานี่นะ เอ้ยนะ โทรมานี่นะ เออ บึดก่อน วันฮือก่อนเด้อ วันฮือก่อน เดี๋ยวเตสน์ให้ฟังนะ เอาละ ตอนนี้ไปเอาอันนี้มาไว้มันก่อนเนาะ มีจะว่าเป็นนิทานก็บ่ใจ้เนาะ ศรัทธาลองฟังนะ มันก็มีคติเตือนใจเหมือนกันนะ มีเปิ้นฮักอยู่สองคนเนี่ย เปิ้นฮักคือมันก็ไปไหนไปด้วยกันเนี่ย คนหนึ่งจื้อฉลาดเนี่ย แถมคนหนึ่งจื้อว่าซื่อสัตย์เนี่ย ฉลาดกับซื่อสัตย์นี่ปิ้นอันเปิ้นกัน ฮักกันแพงกันนี่กะ สองคนนั้นก็มีอยู่หั้นวันหนึ่ง นั่งเฮอออกไปท่องเที่ยวทะเลด้วยกันว่ะ ทะเล โจคบ่ดีเนอะ เจอพายุฝนลูกใหญ่ กระหน่ำบั่นเข้ากลางลำเฮอนะ จนว่าเฮอนั้นล่มอับปางนะ แต่ว่าเฮอมีเฮอชูชีพอยู่อันลำหนึ่งอะ โอ้ บนเฮอนั้นก็มีชูชีพอยู่ลำหนึ่งเพียงนะ นั่งได้เพียงคนเดียวอะนะ โอ้ ฉลาดมันฉลาดเนี่ยเนาะ งอมไปตังหยังตังหยังกับบ่ดอก สุมาเด้อ ตีนถีบซื่อสัตย์ตกทะเลไปแล้วมันอยู่ มันนั้น ฉลาดนี่ก็ขับเฮออันชูชีพไปว่ะ แหน่ ปุดโต ซื่อสัตย์ก็ปุดโต ตกทะเลไป ตกทะเลไปแล้ว นะ แล้วก็ตนเองก็มีนี่เนาะ ชูชีพอะ หนีไปทางใด เพราะว่าเพิ่นซื่อสัตย์คือจื้อฉลาดมันเอาเฮอหนีไปแล้ว ฉลาดเนาะ ฉลาดนี่เอาเฮอหนีไปแล้ว ซื่อสัตย์นั่นก็บ่สำลักน้ำ คือว่าเกือบตายอะ แก้น้ำกระอึกกระอักไว้กลางเพราะน้ำทะเลเนาะ แต่โจคยังดีอยู่ มันก็ลอยมาปะอยู่ที่เกาะเล็กๆ เกาะหนึ่งเนี่ย เกาะนั้นเนี่ยก็เกาะคือมันความว่ามันเป็นดอนทรายอะ มันมีอันดินโผล่ขึ้นมาให้กันเนาะ มันไปค้างอยู่ที่เกาะหั้น ปอเอาชีวิตรอดมาได้ ก็ตั้งหน้าตั้งตาคอยท่า ถ้าเมื่อใดเฮอที่ไหนจะผ่านมาตรงนี้พองหา เอ้ยนะ ท่าแล้วท่าแหม บ่นานเกินรอ ก็ได้ยินเสียงเพลงว่ะ โธ่ เสียงเพลง เสียงดนตรีลอยมาแต่ไกล เป๋นเสียงมาจากเฮอลำหนึ่ง เนี่ย เฮอลำหนึ่งกำลังจะผ่านเข้ามา โอ้ ตางอันซื่อสัตย์ก็ดีอกดีใจ เฮอจะผ่านมาจะได้ขออาศัยเปิ้นปิ๊กไปบ้านไปเมืองไอ้กำไอ้น่ะ เฮอลำนั้นก็กำลังวิ่งผ่านมาที่เกาะหั้น ที่ตนอยู่หั้นนะ เมื่อเฮอเข้ามาใกล้เข้า ใกล้เข้า สังเกตบนเฮอนั้นก็มีธง มีธง บนเฮอนั้นมีธงปัก แล้วก็โบกสะบัด จื่อเฮอเปิ้นว่าความสุข จื่อเฮอว่าความสุข ความสุข ความสุข ซื่อสัตย์ก็ตะโกน รีบตะโกนเนาะ เอิ้นไปนะ จ้วยหน่อย จ้วยหน่อย ขอจ้วยเหลือหน่อยเน่อ ขออาศัยติดเฮอไปตวยเต๊อะ ความสุข ความสุข เฮอนะจื้อความสุข ความสุขครับ โปรดได้จ้วยกำ เฮา ได้โปรดจ้วยจีวิตเฮากำ เฮาจื้อซื่อสัตย์นะ เนี่ย มันบอกกั๋นเปิ้นลอ ปออันความสุขนะ เฮอความสุขได้ยินกำว่าซื่อสัตย์ ก็ตะโกนต่อไปว่า โอ้ เฮาจ้วยต้านบ่ได้หรอก ถ้าหากเฮามัวแต่เป๋นคนซื่อสัตย์นี่นะ จีวิตของเฮานี่หาความสุขบ่ได้เลย เนี่ย บ่หันเลยว่า มีคนมากมายตี้อู้ความจริง เนี่ย ซื่อสัตย์เนี่ยอู้ความจริงดู ตี้อู้ความจริง เพราะความซื่อสัตย์นั่นแหละ และก็ความจริงเหล่านั้นน่ะ จะย้อนกลับมาทำลายคนตี้อู้นั่นเอง อู้เสร็จแล้ว ความสุข เฮอความสุขก็หันโฮเฮอ ห่างออกไป ห่างออกไป นั้น เฮอลำแรกก็บ่ได้ขี่สักกำ อยู่ต่อมาแถมนะ ก็มีเฮอแถมคันนึ่ง จื้อว่าเฮอตำแหน่งว่ะ เฮอตำแหน่งก็แล่นเข้ามาใก้เข้า เข้ามาใก้เข้าเนาะ มาใก้เข้า ซื่อสัตย์ก็เลยตะโกนเอิ้นเนาะ ตะโกนแปลว่าเอิ้น ขอความจ้วยเหลือหน่อย ขอความจ้วยเหลือหน่อย พอตำแหน่งฮู้ว่าเปิ้นขอความจ้วยเหลือ ก็คือซื่อสัตย์ จึงปฏิเสธไปทันทีว่า ตำแหน่งเนี่ยนะ ตำแหน่งคือข้าเนี่ย เป๋นตำแหน่งเนี่ย ได้มาโดยต้องห้ำหันนะ ข้าต้องผจญต่อภยันอันตรายต่างๆ กว่าจะได้ตำแหน่งมานี่นะ กับผู้คนนั้นมากมายตี้เปิ้นลู่ตำแหน่งกั๋นเนี่ย ตำแหน่งมันอยู่ตี้ข้าเนี่ยนะ ข้ายึดติดแล้ว ข้าบ่ได้มาโดยที่ว่าง่ายๆ นะ เอ้ยเนาะ ห้ำหันประจันกั๋นหมดโธ่ และขอจะอยู่ตำแหน่งเนี่ยก้าวต่อไปอย่างบ่หยุดยั้งว่ะ บ่ว่าด้วยวิธีใดก็ต๋าม หากว่าเฮาดำรงตำแหน่งอยู่นี่นะ โดยความซื่อสัตย์ สมมุติว่าเฮาดำรงตำแหน่งอยู่ด้วยความซื่อสัตย์ สงสัยเฮาคงบ่ทันเล่ห์เหลี่ยมคนอื่นปิ้นแน่แต๊ ก็คงจะไปถึงบ่ไก๋ ก็คงไปบ่ไก๋ แต๊กั๋นเนาะ แซมพองนี่ คนดีแต๊ๆ นะ ศรัทธาญาติโยม ไปอยู่กับฝูงคนตี้เปิ้นบ่ดีนะ เลยจ๋ำเป๋นต้องเป๋นคนบ่ดีนะ เปิ้นว่าตกหมู่แฮ้งปิ้นแฮ้ง ตกหมู่ก๋าปิ้นก๋า ตกเป๋นลูกศิษย์ครูบาได้ปิ้นพระน้อย เนี่ย ซื่อสัตย์ก็ลองมองดูเฮอตำแหน่งค่อยๆ ห่างออกไป เนี่ย มันเอาละ ตำแหน่งนั้นน่ะ ห่างออกไป ห่างออกไป บ่ต้องรอ คือก็ต้องจ๋ำใจ๋รอเฮอลำต่อไปโดยความหวัง เนี่ย อยู่มานั้น เหมือนนั้นก็รอไป รอไป ก็มีเฮอแถมลำนึ่งจื้อว่าแข่งขันแถมแล้ว แล่นมา แล่นมาอีกลำนึ่ง จึงตะโกนไปนะ ตะโกนคือเอิ้นไปว่า แข่งขันเอ๋ย แข่งขันครับ เฮาจื้อซื่อสัตย์นะ ขอเด้อ ขอมาจ้วย ขอมาจ้วยข้าหน่อย ข้าจะอัน ขออาศัยนั่งเฮอแข่งขันปิ๊กไปบ้านไปจองด้วยนะน่ะ ปอแข่งขันฮู้ว่าซื่อสัตย์ เลยตะโกนนะ ตะโกนต่อไปแบบบ่มี บ่ได้ บ่ต้องคิดมากให้ดู อย่าทำหื้อเฮาลำบากใจ๋เลย เปิ้นเอ๋ย นะ ทุกวันนี้นะ แข่งขันในสังคมสูงมาก นี่ ก๋านแข่งขันค้าขายก็ดี ตำแหน่งหยังต่างๆ ก็ดี มันแข่งขันกั๋นนะ บ่ว่าจะเรื่องก๋านฮ่ำก๋านเฮนก็แข่งขันกั๋น ก๋านศึกษา หรือว่าก๋านค้าขาย ทำมาค้าขายก็แข่งขันกั๋น นี่ อย่างสูงมาก เพราะฉะนั้นนี่ หากว่าเฮายังต้องเป๋นคนซื่อสัตย์อยู่ เฮาคงแข่งขันสู้คนอื่นบ่ได้เป๋นแน่แต๊แน่นอน นี่ เอาแข่งขันก็เลยอู้แล้วก็พายเรือไปอย่างไม่ใยดีว่ะ พายเรือออกไป ขยับขยายเรือออกไป โอ้ หมดหวังเหียแล้วเฮา เจ้าอันก็บ่ได้ปึงไผแล้ว กำนี้นะ ซื่อสัตย์นี่ก็งุ่มอยู่หั่นนะ หมดหวังเหียแล้ว พอดีทันใดนั้นเอง ก็มีเสียงฟ้าฮ้องกะลึ่งตึงตังขึ้นมาว่ะ เจ้าอันเสียงฟ้าแพะฟ้าผ่าดังกึกก้องไปทั่วท้องทะเล กำนี้นะ พายุหมุน พายุใหญ่ก็กระหน่ำมาแถมอย่างแรงนะ ซื่อสัตย์ ตี้ก่ำลังอยู่ในอาการหมดหวัง สับสนกับจุดยืนของชีวิตตนนะ ก็ได้ยินเสียงเลขเนี่ย ก็ได้ยินเสียงเลขเสียงฮ้องน่ะ อย่างปราณีว่า ลูกเอ๋ย อันนี้เสียงตุ๊น้านี่ เปิ้นว่า ลูกเอ๋ย ลูกเอ๋ย ว่าเสียงนั้นดังขึ้นมานะ ลูกเอ๋ย มาขึ้นเฮือเฮาเต๊อะนะ โอ้ อันนี้เปิ้นขึ้นอนุญาตหื้อขึ้นเฮือว่ะ นี่ ได้ยินเสียง ปอซื่อสัตย์ได้ยินอย่างนั้นแล้วมองหาต้นเสียงนะ มองไปยังต้นเสียง ก็จึงฮู้ว่ายังมีผู้เฒ่าแห่งกาลเวลา นี่ ผู้เฒ่าแห่งกาลเวลานี่เปิ้นใจดีหรอก เมื่อขึ้น เจิญขึ้นบนเฮือนะ เมื่อขึ้นบนเฮือเสร็จแล้ว ก็จึงถามกาลเวลาว่า ทำไมท่านผู้เฒ่าจึงช่วยเหลือเฮานะ ท่านผู้เฒ่าจึงตอบอย่างด้วยรอยยิ้มว่า แม้แต่กาลเวลาเท่านั้น มีแต่กาลเวลาเท่านั้นเออ ลูกเอ๋ย ตี้จะพิสูจน์หื้อเฮาฮู้ว่าความซื่อสัตย์มีความสำคัญแค่ไหน นี่ บนเส้นทางตี้ก่ำลังแล่นเฮือกลับบ้านนี่นะ ลองผ่อลอ กาลเวลาก็จี้ไปหื้อมองหื้อผ่อ ผ่อลอ ผ่อฉลาดดู หันเออ ผ่อเฮือความสุขดู ผ่อเฮือตำแหน่งดู แล้วก็ผ่อเฮือแข่งขันดู ทั้งหมดนั้นล้วนตะเกียกตะกายอยู่ท่ามกลางทะเลอันกว้างใหญ่ ตี้ก่ำลังจะจุ่มหายไปในน้ำ นี่ ท่านผู้เฒ่าถอนหายใจพร้อมกับกล่าวว่า หากไร้ซึ่งความซื่อสัตย์นะ หากว่าใผไร้ซึ่งความซื่อสัตย์ ฉลาดก็จะทำลายตัวเองในที่สุด แล้วก็ความสุขก็จะอยู่บ่จีรัง นี่ แล้วก็ตำแหน่งลอ ตำแหน่งก็อยู่ท่ามกลางเสียงสาปแช่ง แล้วก็แข่งขันลอ แข่งขันก็จะได้เป๋นแค่ผู้พ่ายแพ้ สุดท้ายแล้วมีแต่ความซื่อสัตย์เท่านั้นที่จะอยู่เป็นความอมตะนิรันดร์กาล จบ ศรัทธาญาติโยมทั้งหลายนะ ขจรศักดิ์นะ แล้วก็แปลแล้วก็เรียบเรียง โอ้ ขอบคุณเนอะ อันนี้เป็นตัว โอ้ อันนี้มันตัวจีนเลย ขอบคุณแม่ทองคำเนอะ ทองคำ พรหมมินทร์ จากอินทขิล แม่แตง ส่งมาเข้าประกวด ขอบคุณหลายๆ โอ้ เข้าท่าเนอะ ศรัทธาญาติโยมทั้งหลายเนาะ ตึงมื้อตึงวันเนี่ย ลองกึ๊ดผ่อลอ ศรัทธาญาติโยมทั้งหลาย ชิงดีชิงเด่นกั๋นนะ บ่ว่าจะเป๋นคนฉลาดก็ดี จะเป๋นความสุขก็ดี จะเป๋นตำแหน่งก็ดี หรือว่าจะมีแข่งขันก็ดี ในที่สุดก็อมตะนิรันดร์กาล อยู่ได้ชั่วนาตาปีก็คือความซื่อสัตย์นั่นเองเนาะ อ้าว อันนี้ก็จบไป ศรัทธาญาติโยมทั้งหลาย ก็เป๋นข้อคิดเล็กๆ น้อยๆ ศรัทธาเอามาอู้มาจา ตี้ว่าตุ๊ลุงก็ได้มาวันนี้เป๋นวันแรกนะ คือว่าเป๋นวันอังคาร อาจารย์พระครูอภิวัฒนวิกรมเปิ้นได้มีสัมมนาเมตตาว่า หื้อตุ๊ลุงมาออกทุกวันอังคาร เริ่มตั้งแต่วันที่ 1 มิถุนานี่เป๋นต้นไป ตุ๊ลุงก็ตึงได้ไปไหนนี่ เฝ้าดอยอะ เป๋นคนเฒ่าเฝ้าดอยก็จะสรรหาเอกหามาเป๋นกูเป๋นกีมแกหลวงเนอะ ไปเฝ้า ไปเฝ้ากายเสียงย้องเด้อ อู้จาปราศรัย อันนี้อู้กั๋นแบบสัญญาติพี่น้องเด้อ ศรัทธาบ่ต้องเกรงใจ เอาแถมกำเนาะ ก่อนที่จะเปิดสายรอบแรกนี่นะ รักตัวเองให้เป็น นี่ ฮักเน้อ หลวงเน้อ ตั๋วเก่าเฮาอะ ถ้าเฮาบ่ฮักแล้วใผจะมาฮักเฮานะ เฮาบ่จ้วยเหลือตั๋วเก่าเฮา ก่อนที่เฮาจะไปจ้วยเหลือคนอื่น จ้วยเหลือตั๋วเก่าก่อน เปิ้นว่าหยัง นาโถนะ เดี๋ยวก่อนเนอะ ว่าไง นาโถ บ่ใจ้ อัตตาหิ อัตตโน นาโถ ตนแลเป๋นที่พึ่งแห่งตน เนี่ย จ้วยเหลือตั๋วเก่าหื้อเกินกะเนาะ หนึ่ง หากคุณไม่สบายใจ ก็ออกไปดูโลกภายนอกบ้าง อย่าไปจมปลักอยู่ที่เดิม คุณจงไปแอ่วทั่วโลก คุณจะได้ฮู้ว่าโลกนี้ยังกว้างนะ แล้วก็มีทิวทัศน์ที่สวยงาม มีโอกาสอีกมากมาย แล้วก็เวลาของชีวิตเฮาสั้นนิดเดียวนะ อยู่ตี้ไหนก็เป๋นสุข ถ้าว่าอยู่ตี้ไหนเป๋นสุข เฮาก็เป๋นตี้ ถ้าเป๋นตี้แล้วก็ยังเป๋นสุขเต๊อะ ก็เป๋นตั๋วเองเน่อนะ เข้าใจ๋ตั๋วเอง ข้อตี้สอง หาคนรอบข้างเฮานะ คนรอบข้างเฮาเนี่ย บ่ว่าจะเป๋นผัวเมียภรรยาลูกเต้า หรือว่าจะเป๋นบริวารญาติมิตรก็ต๋ามนะ คนรอบข้างเฮา หรือว่าเรื่องราวตี้ทำหื้อคนบ่เป๋นสุข ก็อย่าทำตั๋วหื้อตุ๊กข์เน่อ นี่ อย่าไปทำตั๋วหื้อตุ๊กข์ และอย่าทำหื้อคนตี้บ่ฮักนะ จะไปทำหื้อคนตี้บ่ฮักเฮาน่ะ เพิ่มความตุ๊กข์หื้อแก่คนแถม อี้นะ ใผบ่ฮักคนเต้าคนฮักตั๋วเองเต๊อะ แน่ ใผบ่ฮักเฮาเต้าเฮาฮักเฮาอะนะ อันใดตี้มันบ่ดีกิ๋นเฮาก็บ่กิ๋นเนี่ย หมอเปิ้นบอก หมอเปิ้นบอกว่าไปกิ๋นเน่อ เฮาก็ย่างเหอะนะ เปิ้นห้ามเนาะ ต่อไปเป๋นข้อตี้สามเน่อลุงเน่อ อย่าทำตั๋วอ่อนไหว เป๋นฮิตาชิหั้น ตี้ได้ยินได้เจอเรื่องราวหยังก็เปิดปุ๊บติดปั๊บนะ กึ๊ดนักก็ตุ๊กข์นักเน่อ คิดมากก็ทุกข์มาก เพราะบางเรื่องคนพูดคนอู้น่ะบ่ตันได้คิด แต่คนฟังกึ๊ดแล้ว กึ๊ดเก่งแล้วนะ คืออู้บ่ตันจ๋ำนะ อู้บ่ตันได้จ๋ำ แต่คนฟังจ๋ำได้สามชาติ ดู จ๋ำได้สามชาติกั๋นนะ ศรัทธา ข้อตี้สี่ลุง ข้อตี้สี่ ต่อหื้อคนรอบข้างจะปลอบใจ๋หื้อ ก๋ำลังใจ๋คุณมากมายเพียงใดก็ต๋ามเน่อ คนอื่นก็บ่อาจตี้จะเข้าใจ๋ความฮู้สึกของตั๋วคุณได้ ฉะนั้น เมื่อใดนะ ตี้อันอดสู หรือว่าหดหู่ใจ๋นะ คนตี้ฮักษาคุณดีตี้สุดก็คือตั๋วคุณเอง นี่ ผ่อจิตใจ๋เน่อ ผ่อลมหายใจ๋เน่อ อาจ๋ารย์เปิ้นว่าผ่อลมหายใจ๋เน่อ แล้วก็ข้อตี้ห้าลุง เมื่อใดตี้เหนื่อย เหนื่อยก็คือมันมอยอะ มันเหน็ดเหนื่อยเมื่อยล้าก่ะ ก็กอดตั๋วเองว่ะหั้น กอดตั๋วเอง เมื่อใดตี้ฮ้องไห้ก็ปลอบตั๋วเองเน่อ ไปไห้ดักเอ ไปไห้ย่า ไปไห้ดักอะ ก็ยังไห้อยู่ ก็ตั๋วคนเดียวกั๋นน่ะนี่ บ่มีใผคอยกอด คอยปลอบคุณได้ 24 ชั่วโมงหรอก นี่นะ ฉะนั้น จงฝึกฮักษาตนเอง นี่ ลุงเน่อ ฮักษาตนเองเน่อ ข้อตี้หก หากถูกคนรอบข้างเข้าใจ๋ผิด หากจะอธิบาย จงอธิบายแค่ครั้งเดียวเน่อ คนรอบข้างใผก็ต๋ามเต๊อะ เฮาบอกหื้อเตื้อเดียวนั้นเนาะ เพราะว่าหากว่าเฮาบอกหลายเตื้อ หรือว่าอธิบายหลายกี่ครั้งก็ต๋าม คนบ่เจื้อเฮา มันก็ตึงบ่เจื้ออยู่ดีอะ ถือว่าเฮาบ่อธิบาย มันก็บ่เข้าใจ๋อยู่ดีอะ คืออธิบายเพียงครั้งเดียว เพราะหากเขาบ่คิดตี้จะเจื้อคุณ อธิบายสักกี่ครั้ง เขาก็ตึงบ่เจื้ออยู่ดีนะ เพราะคนตี้เจื้อคุณนะ ก็ต้องอธิบายเพียงครั้งเดียวก็เจื้อแล้ว แน่ เอาข้อสุดท้ายตี้เจ็ดละลุง ต่อหื้อคุณทำดีสุดวันนะ ต่อหื้อดีที่สุดวันหนึ่งก็ต้องสูญเสีย ก็ต้องสูญเสีย ต่อหื้อคุณคิดถึงที่สุด วันหนึ่งก็จะต้องลบลืมไป ต่อหื้อฮักที่สุด วันหนึ่งเฮาก็ต้องพรากจากทุกสิ่งทุกอย่างนะ เมื่อมีพบก็มีพราก มีจาก มีเจอ มีจร เป๋นสัจธรรม คือบ่หมั้นบ่เต้ง เป๋นธรรมดา หากวันหนึ่งต้องสูญเสียสิ่งใดไป จงได้ฮู้ไว้ว่าเรื่องนี้มันเป๋นอนิจจัง บ่หมั้นเต้ง เป๋นเรื่องของธรรมดา จบ ศรัทธาญาติโยม โอ้ ขอบคุณเน่อแม่เดือนเพ็ญเน่อ อันนี้ของแม่เดือนเพ็ญ ทิมหว่าง ตี้เปิ้นส่งมาหื้อตุ๊ลุงได้อ่าน เผยแผ่สัจธรรมไปนะ ก็ขออนุโมทนา ขอบคุณยายแดงเน่อ ยายแดงดอกตะล่อมนะ เปิ้นก็ตั๊กมาตางไลน์ตวยนะ ขอบคุณเน่อ ตอนนี้ไปช่วงแรก โอ้ เหลือแถม 10 นาที ตุ๊ลุงจะลองเปิดสายแบ่ง ปรับอันนี้ก่อนเนอะ จะได้อัน ลองเปิดสายรอบแรกก็เดี๋ยวจะได้ลาคืนปอดมนะ คืนปอดมนี่ก็เปิ้นถวาย 1 ชั่วโมงเนาะ อ้าว โทรเข้ามาที่เบอร์ 089 955 6506 โทรเข้ามาทักทายกันในช่วงแรกก่อน ก็เดี๋ยวเฮาก็มาเข้าชั่วโมงที่สองก็จะมีสิ่งละอันพันละหน่อยไปแอะเนาะ เบ็ดเตล็ดเนาะ ครับ เบ็ดเตล็ดไปอ่ะกะ อ๋อ น้องเบลครับ ครับ ฟังอยู่ครับ วันนี้มาล่ามาขวาย เพราะว่าไปโรงพยาบาลมาครับ อ๋อ ดีกะ น้องเบล ฟังตุ๊ลุง มาถึงนี่ 3 โมงครึ่งแล้วเนาะ อ๋อ มาถึง 3 โมงครึ่งแล้วกะ ครับ มาตันฟังตุ๊ลุงเล่าอย่างเนาะ นิทาน ดีอยู่ ดีอยู่ ได้ฟังอยู่เนาะ เดี๋ยวก็ยังอยู่ชั่วโมงอยู่ดู ตุ๊ลุงได้ซื้อตะกี้นะครับ ก็เดินได้ฟัง ขอกำลังใจตุ๊ลุงครับผม ขอบคุณน้องเบี้ยวนะ มาปิ้นสายแหลก เปิ้นไปตังนอกมา เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้แม่มนนะ เจ้า เจ้า แม่มนจากพุทธนิมิตเนาะ เจ้า ฟังอยู่เด้อ ลูกแม่มาเจ้าที่กินให้แล้วน้ำน่ะ กินน้ำอุ่นก่อน เอา เอา พุทธนิมิตเนาะ แม่มนฟังเจ้าแล้วเนาะ เอาอย่างก็ กินน้ำฮ้อนแล้วก็เอาน้ำผึ้งขยอดให้หน่อย แต่ก็เอาน้ำผึ้งขยอดให้หน่อยนึง เจ้า แล้วก็เอามะนาวเข้าใส่ให้หน่อยนึง แก้ว เอามะนาวบีบน้ำมะนาวใส่หน่อยนึง เจ้า น้ำปลาเยาะให้หน่อย น้ำปลาไม่ต้องเนาะ กินน้ำธรรมดา กินน้ำธรรมดา มักน้ำ เจ้า กินเป็นสามแก้ว โอ้โห กินกับสามแก้ว รวมถึงน้ำผึ้งก็เป็นสี่แก้ว จากนั้นเอาเกลือใส่แปดแก้วเนี่ย น่ากะ เจ้า ลูกมาเจ้าคนง่ายนะ จะไปฟังลูก ลูกต้องตะแคงลูกนะ ตะแคง เขาเท่าแล้วตะแคงลูกแล้วก็นั่งนะครับ เป็นแผลยืดตัวในที่นอนเหียจัดนะ ตอนนี้หย่อนลงเตียง หย่อนลงเตียงแล้วก็ยืนได้สักบึดหนึ่งก็บีบซ้ายบีบขวาแกว่งแขน อย่างตุ๊ลุงแหวนนะ เจ้า เจ้า ขอบคุณแม่มนหลายๆ เด้อ พุทธนิมิต เจ้า เตรียมปากกาไว้ เดี๋ยวจะเปิดเพลงให้ฟัง เพลงน้องเจเจ เปิ้นสอบกันว่ะ ใหญ่เท่าฟ้า ก็เล็กกว่าฝาโลง เจริญปอน ว่าแหเจ้า ตังใดแม่สบเตี้ย อ๋อ เจ้าอยู่บ้านเป้าแม่แตงเจ้า โอ้ บ้านป้อครูโอนเนาะ แม่หยังนี่ ฮะ แม่หยัง เจ้าชื่อนีเจ้า แม่นีเนาะ เจ้าฟังตลอด เจ้าบ่เคยโทรหาตุ๊ลุง อ๋อ โทรมาเพื่อกำลังมาดูวันนี้เจ้า บ้านเป้าเมืองแกนเนาะ แม่แตง เจ้า เจ้า โอ้ บ้านแม่ บ้านป้อครูโอนนะกะ แม่บัวพัดเขา เจ้า แม่บัวพัดเขา เจ้า อยู่บ้านเป้า เจ้า ฟังตลอด บ้านก้างหงกะ เจ้า บ้านก้างหงกะ แม่บัวพัดอ่ะ แต่จะโทรหาตุ๊ลุงครั้งแรกเลย โอ้ ดีกะ แม่นีเนาะ บ้านเป้า แม่แตง ขอบคุณหลายๆ เด้อ แม่นีเด้อ เจ้า ไหว้สา โอ้ เจ้า บุญฮักษาเด้อ สาธุ สาธุ 089 955 6506 อ่ะ โทรกันเข้ามาเนาะ ไม่ต้องเกรงใจ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า แม่จัน จากเวียงป่าเป้าเจ้า แม่จันเนาะ เจ้า แม่จัน แม่กันธนีเจ้า โอ้ แม่กันธนี เวียงป่าเป้า ลุ่มลงดอยเจ้า แม่กันธนี เจ้า ติดตามทุกๆ ตนทุกองค์เจ้า เป็นกำลังใจนะเจ้า กันธนี บ้านดงไหลนาเนาะ เจ้า แม่นแล้วเจ้า สาธุ สาธุ เจ้า วปป ขอบคุณนะแม่เนอะ เจ้า สาธุ สาธุ เจ้า 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้แม่จันมาเจ้า แม่จันเรือนใส เลยฮักละ วันนี้ตัดแกงฮักละใส่ดอกข่า โอ้ ลำนะ โอ้ ทมมา โอ้ ดอกข่าซ้ำเหมาะกะ ดอกข่านะ กับลาบก็จะลำนะ กับดอกข่านะ กับดิบด้วยนะ เข้ากันดีนะ กับได้กู้อย่างแหละ น้ำพริกกับหยังก็ได้หมดอะ ตะนีเค็มเว้ย ตะนีเค็ม ดอกข่า แล้วก็ใส่อันหอมแดงนี่นะ โอ้ เหมาะ แต่กะ ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เด้อ ตี้โทรมานะ โม่งไหลขึ้นดอยแล้วเหรอ โอ้ โม่ง ปะโถ ก็เวลามันแปลงกับมันละวันฮืออะ วันนั้นก็บอกครูบาอริยทรัพย์วันน่ะ ปะโถ เปิ้นมากับบ่อหลวงสุขเขา เปิ้นเอาขึ้นมาตาน โอ้ อย่างดีๆ นะมนนะ งาจ้างแดง แก่นใหญ่ๆ หมดเลยนะ ทูมูฟเขาเนี่ย โอทูเนี่ย แก่นใหญ่ๆ ได้หมดแหละ งาจ้างแดงนั่นก็งาม ขอโทษนะ โอ้ งาจ้างแดง วันนั้นก็ปอสำล้านหนูเผือก เอามาแถม 2 กะโหลอะ โอ้ ดูต่างฉัน ดูต่างกิน บ่ต้องแจกเหือน หมู่ศาลาแปลงชัดพองอะกะ ระวังเลย อันถ้าเป็นนั่นเบาหวานนะ เอากับข้าวก็ลำเนาะ นั่น เจ้าก็กินข้าวเหนียวหม่งนั่นเนาะ ตอนนี้ มัน ยำไปกินอันนั้นน่ะ ผลไม้นี่ ตุ๊ลุงว่ามันมีกำถั่วเล่นั่นน่ะ มันแพงนะเด้ กิโลเป็นร้อยบ่กะ โอ้ กิโล 150 ว่ามันมีตังเฮานี่นะ โอ้ น่า มันตังเฮา มันปลูกมันปินนี่เนาะ โอ้ ทุเรียนเนี่ย มันนึงแพงตลอดกาลอะ ปลูกก็ใหญ่มาก็ตายไปเห็นเนี่ย แล้วมันก็หังล่ำไปนี่ไหน มันเหมือนกับกินไอ้กั้งนั่นแหละเนาะ เดี๋ยวเนอะ ไหว้สาเจ้า ขอบคุณแม่นักๆ เด้อเจ้า สาธุ เอาแถมสักสาย เอา ก็เดี๋ยวพักให้กำ เดี๋ยวก็มาว่ากันชั่วโมงที่สองแถมเนาะ เอาแถมสาย เจริญพร ทางใดจ๊ะ ไหว้สาเจ้าตุ๊ลุง โอ้ แม่อามอนนะ เจ้า ฟังอยู่ โอ้ แม่อามอน ถ้า จะหมดเวลาแล้วเนาะ ก็เดี๋ยวก็ต่อกันครับ ทำชั่วโมงปลายกันเนาะ มันย้ายสถานีแล้ว เจ้า อันนี้ไม่ตึกเนี่ยเนาะ แม่นอะ ฝนตกเลยทั้งพุ้นอะ มีฝนว่ะ มันมืดปิ้นเติมปิ้นเติมได้ไหม มันมืดมืดแล้วก็อ้อยก็หายแซบ อ้อยมาช็อตแซดแซดก็หายแซบเหมือนกันเนาะ น่าก็ เจ้า เจ้า ขอบคุณนะแม่เนอ แม่อมร เจ้า เจ้า ท่าดอยครั่งเนาะ อันกำเดียวก่อนเนอะ ลองเนอะ ถ้าว่าเบอร์ตี้เปิ้นมากำลุนตุ๊ลุงจ๋ำเป๋นต้องอันหยุดก่อน ตุ๊ลุงจะขอบคุณอัน คืนของป้อดมก่อนเนอะ ป้อดมเนอะ ขอบคุณป้อดมบ้านทุ่งเรดิโอ ขอหื้อกิจการงานต่างๆ ราบรื่น ภารกิจราบรื่นเนอะ ป้อดมเนอะ 89.50 เมกะเฮิรตซ์ จากบ้านทุ่งเรดิโอนะ ของป้อดม กำเดียวก็มาปะกันแถม เดี๋ยวจะเปิดเพลงน้องเจเจให้ฟังเนอะ ใหญ่เท่าไรก็เล็กเท่าโลงเนี่ย เดี๋ยวมาปะกันเนาะ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่ขับฟ้า แต่ยังเล็กกว่าฟ้าโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักกึ่ง พักครึ่งเนาะ เรียกว่าพักเบรก ขอบคุณคืนปอดมไปปิ้นตี้เรียบร้อย ก็สายก็เข้ามาเลยๆ ขอบคุณเนอะ กู้เสียงกู้สายหลังไมค์ก็ดี ประกาศกั๋นนำกำนึ่งว่า ทุกวันอังคารต๋อนบ่ายต๋อนแลงอย่างอี้ ตุ๊ลุงก็จะได้มาปะกั๋นทุกวันอังคารและวันพฤหัส คือเปิ้นแบ่งสรรปันส่วน เปิ้นปะผังรายก๋านใหม่ อาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ธรรมดาเจ้าอาวาสเปิ้นก็บ่ลำจะได้อยู่งานเปิ้นนัก ศรัทธาญาติโยม แต่ตุ๊ลุงนี่มันเป๋นตุ๊เจ้าธรรมดา มียศถาบรรดาศักดิ์นะ มีหน้าตี้ภาระหยัง ตุ๊ลุงก็ตกแตนกั๋นไปอะกะ เปิ้นปันใส่ว่าวันพัด แล้วก็วันก๋านต๋อนบ่ายนะ วันอังคาร แล้วก็วันพัดนะ แล้วก็อาจ๋ารย์พระครูเปิ้นก็จะมาวันจันทร์วันปุธนะ วันจันทร์กับวันปุธ วันปุธ พุกนี้ก็เปิ้นก็จะมาสนทนาธรรมกับอาจ๋ารย์พระครูสุเมธธรรมเสวี โอ้ อันนี้นักปราชญ์เน่อ เรียกว่าพระไตรปิฎกเคลื่อนที่ ใผมีปัญหาหยังถามเปิ้นได้เนาะ ศรัทธาตอบตรงประเด็น ทุกปัญหาเนาะ แล้วก็เปิ้นจะมาอู้มาจ๋าปัญหาต่างๆ ตุ๊ลุงนี่มันไผมันต้องมาถามแต่มืดตึกอะ ตุ๊ลุงมันจะจางแก้ไขนะ น้ำตาหรือจะแก้ปัญหาใจ แล้วก็ในวันศุกร์นี่ก็เป๋นของสามเณรเอาหลักปัญโญนันท์เน่อนะ ลงโตพอดี ศรัทธาเนาะ ช่วงต๋อนเจ๊า ตั้งแต่ตี 3 ไปนะ ก็วันจันทร์ ต้านพระครูเปิ้นก็มาเข้ารายก๋าน วันจันทร์นี่จะมีตุ๊ปีโอเน่อ วัดใหม่เชตวัน ตำบลยางคราม นี่ปี้น้องไตนะ ใหม่สุงคา ทุกวันจันทร์ตั้งแต่ 4 โมงถึง 5 โมงเน่อ แล้วก็วันอังคาร ก็ได้อาราธนาต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ศพเตินเนี่ยกะ ถ้าวันปุธนี่นะ พุกนี่ก็พบปะกับเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์ ธนอัต รัตนสิรินะ จากวัดหาริการาม สันมานะ ตำบลสันตุ่นทง อำเภอเมือง จังหวัดลำปูนนะ วันก๋าน อันวันปุธนะ วันพัด วันศุกร์ วันเสาร์ ก็เป๋นรายก๋านตุ๊ลุง ก็อันนี้แจ้งบอกหื้อศรัทธาญาติโยมเนาะ ตี้ว่าได้ฟังกั๋นไป วันนี้ก็คงจ๋ำป้อตะหื้อกั๋น เพราะว่าเปิ้นไปลุ้นเก็งกำไรกั๋นน่ะ เนาะ เป๋นธรรมดาวันตี้ 1 นี่ได้ ลุ้นกั๋นเต็มตี้เนาะ เนาะ กันมันได้ก็ดีอกดีใจ๋โตย ศรัทธาเหิมได้ออกเด้ กันมันได้ก็อย่างว่านี้ มีหั้นคนนี่เปิ้นมาอู้ตุ๊ลุง ก็ถูกใจ๋เนาะ ตุ๊ลุง กันเฮาบ่แต่งเลขเฮาก็ถูกกู้งวด แต๊กั๋นเนาะ เฮาบ่แต่งเลขเฮาก็ถูกกู้งวด ก็มันก็ตึงได้ เปิ้นได้เฮาก็ดีใจ๋โตยนะ อ้าว ลูกหลานหลาย คนเฒ่าต๋ายอยาก ปุ้นตุ๊ ต๋ายอยาก ต๋ายอยาก มันจะต๋ายอยากนะ คนว่าลูกหลานหลาย คนเฒ่าต๋ายอยาก แหม มันเป๋นจะใด อันนี้ของแม่แดงดอกตะล่อมรัตนาเนาะ เปิ้นเป๋นหนังสือบ่าเก่าโบราณของป้ออำนวย กลำพัด ป้อครู ลูกหลานหลาย คนเฒ่าต๋ายอยาก ก็หมายความว่าอี้นะลุงเนาะ ลูกหลานมีหลายแต๊ มีมากมาย แต่ปอหื้อแม่ มีความเป๋นอยู่อดอดอยากอยาก แน่ ศรัทธา กึ๊ดผ่อลอ มีความเป๋นอยู่อดอดอยากอยาก บ่มีใผตี้จะมาดูแล บ่มีใผมาผ่อก้อยดูแลตอบแตนบุญคุณของป้อของแม่ได้ เอี้ย ดู ศรัทธาญาติโยมตังหลาย กึ๊ดผ่อลอ คนเฮาเนี่ย ปี้หลายน้องนัก ลูกหลานหลาย ใผจะมาผ่อลูกญิงลูกจาย ตี้เปิ้นจะมาผ่อลูก ผ่อป้อผ่อแม่นั่นนะ ซ้ำเตอก็ป้อแม่นี่ ลูกนี่โตตั้งห้าตั้งหกตั้งเจ็ด เลี้ยงได้ ใจ๋หน้ากาบ้านมา ซ้ำเตอก็ต่างคนต่างไปเนาะ ต่างคนต่างไป บางพ่องก็ไปตกลูกตกโผ ตกลูกตกเมตี้อื่นตี้ไก๋ แล้วก็ละลืมป้อแม่ มึนๆ ในเฮา คนเฮาเดี๋ยวนี้มันอยู่ในกลุ่มหั้น เปิ้นบ่ใค่มาหื้อมาหากั๋นน่ะเนาะ เปิ้นว่า ลูกซาวคน ป้อแม่เลี้ยงได้ว่า แล้วก็ป้อแม่สองคน ใผจะมาผ่อมาเลี้ยง อีโดนะ เปิ้นว่านะ เปิ้นว่า อันนี้เปิ้นว่าซาวก็เนาะ แต่เฮาก็ว่าเจ็ดคนก็ได้เนาะ ลูกมีเจ็ดแปดคนนี่ป้อแม่เลี้ยงได้ หื้อเจริญเติบโต จุนส่งลูกส่งเต้าร่ำเรียนหนังสือ จุนได้ปิ้นใหญ่ปิ้นโต แน่ ก็ตั้งเนื้อตั้งโต ก่ำลังจะได้กิ๋นบ่ากิ๋นแฮง เดี๋ยวกิ๋นเงินเดือน ไปเอาเม ไปเอาผัวอีกแล้วอะนะ เขาก็ลุงต่างไปอยู่ตี้หนึ่ง นี่ บางทีนะก็แต่ป้อแม่ทั้งสอง ป้อแม่มีเพียงสองคน ลูกเต้ามีเจ็ดแปดคน เลี้ยงเติบโตจุนเจริญวัย ใหญ่หน้ากาบ้านได้ ป้อแม่เพียงสองคน ลูกๆ ตังหลาย ใผเล่าตี้จะมาผ่อคอยดูแลเลี้ยงดูป้อ เลี้ยงดูแม่กั๋น เนี่ยเนาะ อย่างกำก่อนเปิ้นว่านะ ตี้ตุ๊ลุงจังหำนะ มันโมนซะนะ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จนเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้วลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใกล้ เมื่อแม่เจ็บเป็นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจแถมซ้ำ ที่สมบัติหลักฐาน ไฮ่นาป่าตางลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป็นเปียว ที่แม่คนเดียวลูกเลี้ยงบ่ได้ นี่ ลูกตั้งเจ็ดตั้งแปด ใผพ่องเนาะ ตี้จะมาผ่อคอยดูแล วันนั้นตุ๊ลุงก็หำเรื่องงาน ก๋านตี้ว่า พระเจ้าอุ้มแม่ข้ามน้ำ บ่าอ้ายเก๊าสามคนนี่เมาในเลยนี่เนาะ ก็คือเกิดมาขึ้นได้ปึงปาอาศัยกั๋นอยู่ซะนะเนาะ เอี้ย คนเฮานะ เกิดมาได้ปึงปาอาศัยกั๋นอยู่ บ่าอ้ายเก๊าเกิดมาปิ้นผึ้ง บ่าอ้ายถัดมาเกิดมาปิ้นนกยูงเนี่ย บ่าอ้ายหล้านั้นก็เกิดมาปิ้นอัน ปิ้นกบเนี่ยเนาะ โดนน้องหล้ามาปิ้นพระพุทธเจ้าแน่ อันนี้ก็ปิ้นก๋านตี้ว่ากตัญญูกตเวทิตาเน้อ ศรัทธาจะไปลืมคุณป้อคุณแม่ แล้วก็ลูกหลานหลายคนเฒ่าต๋ายอยากนะ แต่เปิ้นป้อแม่อดอยากกั้นอาหารเน้อ ยุคนี้สมัยนี้ซ้ำฮ้ายกั๋นเนาะ ถ้อยทีถ้อยอาศัยกั๋น บางทีกาดก็ไปบ่ได้ มีหยังก็ปลูกผัก ปลูกไม้หยังกิ๋นกั๋นไปนะ ซ้ำเตอเฮาก็มาปิ้นดีอินดู มันปิ้นผลกระทบไปหมด แม้แต่ว่าคนกำเบิ่งหม้อขอกิ๋น ซ้ำเตอเปิ้นได้กิ๋นกับกาด ซ้ำเตอเปิ้นปิดกาดก็อดเหมือนกั๋นหมดอะเนาะ ก็จะอดเหมือนกั๋นหมดอะ ดังนั้นนี่ก็ เฮาก็จะไปลืมเน้อ ใจ๋ใส่ดูแลผ่อคอยป้อแม่ ตี้เปิ้นยังอยู่นะ ไปแอ่วไปแหวงหาเปิ้นพ่อง เปิ้นบ่ต๋ายก็เลี้ยงก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงวิญญาณนะ ลูบหน้าซ้ำมาปะหูดัง จังซอ เปิ้นจังซอดู โอ้ วันนั้นนี่ซอเน็ตเน้อ ว่าเนี่ย ว่าวันซืนนี่นะ ตังสิงห์คำแจ่มจันทร์ก็ฮะเนาะ แจ่มจันทร์สิงห์คำเปิ้นซอ เปิ้นเอาบทซอของป้อแก้วตาไหลนะ น้ำท่วมวังลุงก้า หรือว่าน้ำท่วมมัน เปิ้นแป๋งเขินอะนะ น้ำท่วมดอยเต่าก้าแนว โอ้ ปิ้นดีโมนหอ ตุ๊ลุงก็ฟังจนจบ เปิ้นว่าเปิ้นถ่ายทอดจากปู้นน่ะ ตุ๊ปีเลิน จากเมืองฝางปู้นโด ฮับสัญญาณจากเมืองฝางวันนั้นน่ะ ซอบ่าเก่า ตี้คุณแม่ครูซอนะ ขับขานตำนานซอ แม่ อันเนี้ยนะ ซ้ำเตอก็ฟังไปฟังไปก็เหมือนแต๊ๆ เปิ้นนี่จางหำนะ ป้อแก้วตาไหลนี่นะ ซอป้อแก้วตาไหล แจ่มจันทร์สิงห์คำ เปิ้นเอามาขัดเกลาสำนวน แล้วก็อย่างเดียวนะ อย่างเก่ากั๋นนะ ฟังแล้วก็ม่วนอกม่วนใจ๋เนี่ย ตำนานจังซอนี่ฟังป้อครูเก่าเนาะ คือป้อแก้วตาไหล เอา แหมกำนึ่ง ลูบหน้าก็มาปะหูดังเนี่ย มันปิ๊ดจะฮือน่ะ ซ้ำเตอเนี่ย ศรัทธาญาติโยม มันมีแต๊ลูก ลูกอันผู้มียศตำแหน่งก้าเนี่ย เวลาเปิ้นมีก๋านมีงานกั๋นเนี่ยเนาะลุงเนาะ มีก๋านมีงาน มันเป๋นงานจัดก็ดี งานวัดงานวาก็ดี เ เปิ้นก็ตั้งว่า กั๋นใผจะไปยุ่งงานเน่อ ใผบุบใผตี๋กั๋นนี่จะปรับจะไหมนะ อี้นะ จะปรับจะไหม จะหื้อฮับผิดชอบงานเลย เหมางานไปเลย 30,000 คืนเนี่ย อี้นะ แล้วก็เอาไปเอามา ศรัทธาญาติโยม ซ้ำเตอก็ลูกผู้จ้วยนะ สุมาเน่อ ลูกป้อหลวงก้าเนาะ ลูกคนนั้น ลูกคนนี้ นั่นลูกกรรมการวัด ไปตี๋หัวกั๋นเนี่ย ก็เลยเอาเรื่องเน่อ ก็หันแก่ป้อมันก็เนี่ย เปิ้นว่าลูบหน้ามาปะฮูดัง ก็เกรงใจ๋กั๋นน่ะเนาะ ลูกคนนั้นลูกคนนี้กั๋นเนาะ เปิ้นว่าลูบหน้าปะจมูก ก็หมายความเถิงทำอะหยังลงไปก็ยังมีสิ่งตี้เกรงอกเกรงใจ๋ขวางอยู่ แน่ ขวางอยู่ หรือว่าจะใจ๊อำนาจลงโต้ษผู้น้อย แต่ก็มีสิ่งนึ่งสิ่งใดตี้มีอำนาจกว่าน่ะนะ มีอำนาจกว่าปกป้องไว้ เฮ้อ บ่เอานะว่า เยียะนะ มันเป๋นลูกผู้จ้วยกั๋นนั่นน่ะ เยียะนะ ก็เลยยกเลิกไปอะเนาะ ลูบหน้าปะฮูดังน่ะ ทำหื้อทำหยังลงไป ก็บ่สะดวกนักนี่นะ อันนี้ก็เรียกว่าเป๋นตี้มาตี้ไปของอันลูบหน้าปะฮูดังเน่อ เอามาเสนอหื้อศรัทธาญาติโยมได้ฟังกั๋น เอา ต่อไปแถมเรื่องนึ่งเนี่ย ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็เน็ดเหมือนกั๋นเน่อ ฟังกั๋นไปเต๊อะลุงเน่อ ฟังกั๋นไป เพราะว่าตอนตี้เฮาก็บ่ไปไหน หมู่ตี้เปิ้นลุ้นก็ป่อยเปิ้นลุ้นไป ขอหื้อถูกหวยรวยแชร์ ตุ๊ลุงก็ลุ้นหื้อมันได้นะ หรือว่าศรัทธาญาติโยมท่านนึ่งท่านใดนะ วันนี้ก็จะไปลืมเน่อ เมื่อค่ำคืนบึดก็มาฟังพระอาจารย์เน้นหลักแถม เปิ้นจะมาเข้ารายก๋านนะ เข้ารายก๋านอู้จ๋าภาษาธรรม หรือว่าอันมาเข้ารายก๋านน่ะ ธรรมะเพื่อชุมชนนะ ของอาจารย์เน้นหลักนะ เปิ้นมาทุกวันอังคารเมื่อคืนเน่อ เพราะว่าจะมีอยู่ 2 วันของพระอาจารย์เน้นหลัก วันอังคารเมื่อคืน แล้วก็วันศุกร์เมื่อแลงนะ เนาะ ประกาศ เดี๋ยวก่อนเน่อ นี่แถมกำเน่อ ศรัทธาญาติโยมเนาะ นี่แถมกำ เวลาตุ๊ลุงมีเปิ้นเลอะ กะเดียวเกินจะเปิดสาย ปัญหาทั่วไปของสังคมไทยมันมีหลายอย่างเน่อ ศรัทธาญาติโยม ยุคนี้สมัยนี้ก็โปรดระมัดระวัง ในครอบครัวเฮาควบคุมดีๆ เนาะ ว่าลูกเต้าเหล่าหลานเหลนนะ ฮ่ำเฮนหนังสือเปิ้นเริ่มเปิดโฮงเฮนกั๋นละวันนี้นะ ปัญหาในครอบครัวนึ่ง มีหลายอย่างนะ บ่ว่าจะเป๋นปัญหาเรื่องกิ๋นกั๋นด้อยกา เรื่องลูกเต้าเหล่าหลานเหลน นี่ก็มันก็มีเป๋นธรรมดา แล้วปัญหาเรื่องเด็กและก็เยาวชนแถม นี่ เด็กและเยาวชน ปัญหาของสังคมไทยเนี่ยนะ ปัญหายาเสพติด นี่ ยาเสพติดนี่แถมเน่อ ศรัทธาเน่อ แล้วก็ปัญหาชุมชนแออัด โอ้ เฮามาผ่อตางกรุงเทพฯ ปู้นน่ะลุงเนาะ ตางกรุงเทพฯ ปู้นน่ะ กั๋นว่าเปิ้นติดโควิดกั๋น เปิ้นปิดบริเวณน่ะ ก็เป๋นตี้ปี้น้องตาง อสม. ก้า ตางเปิ้นดูแลนะ เปิ้นต้องไปผ่อไปคอยดูแล ศรัทธาญาติโยม ตี้มันแออัดอะ อย่างบ้านเฮาบ้านนอกบ้านนานี่บ่เป๋นหยังลุง กิ๋นน้ำไปเต๊อะนะ กิ๋นน้ำขิงกับหยังก้า ตุ๊ลุงนี่กิ๋นน้ำขิงผสมกับน้ำปีน ใส่น้ำนาวดู แล้วก็กิ๋นไป ตางเฮานี่มันอากาศโล่งสบาย จะไปอยู่ตี้คนแออัดนะ อยู่เอี้ย มีหยังก็สักไม้ไส้คือก็มาแก๋งกิ๋นกั๋นไป ตี้เปิ้นเนี่ย ตางในคอก ศรัทธาญาติโยม ในคอกเปิ้นก็ยังติดนะ มันไปกั๋นหมดอะ ฉะนั้นก็เฮาก็พยายามฮักษาสังขารร่างกายเฮาไว้นะลุงเน่อ ไปเมือไหนเน่อ อยู่กับบ้านกับจองนั่นน่ะนะ เอาวิทยุเป๋นกู่เน่อไปเนาะ ปัญหาความบ่ปลอดภัยในทรัพย์สิน ในชีวิตและทรัพย์สิน แต่ก็สักวันนี่นะ ศรัทธาญาติโยมตังหลาย ตึงมื้อตึงวันน่ะลุงเอ๋ย เฮาก็ระมัดระวังเน่อ ข้าวยากหมากแปง ของกิ๋นมันหาเข็ม เงินคำหาเข็ม ระวังพ่องมิจฉาชีพนะ ถ้าเตอมันมาเอ๊ะนะ เตอมันลักเล็กขโมยน้อย มันมีนะ ศรัทธา คนเฮา ซ้ำเตอมันสิ้น ว่า สุดตีนสุดมืออะ มันก็ได้ลักเล็กขโมยน้อย ก็ต้องผ่อคอยดูแลทรัพย์สินของเฮา จะไปไว้เฮนะ อย่างว่าเป๋นสูบน้ำก้ามสังกาเนี่ยก็เอาไว้ดีๆ เนาะ แล้วก็ปัญหาการแข่ง ปัญหาคนพิการ เนี่ยปัญหาคนพิการ คนพิการเนี่ยบางทีเนี่ยเปิ้นหาเงินได้ดีเหลือคนปกติเฮากั๋นนะ เปิ้นขายหวยก้าอี้นะ เปิ้นสามารถประดิษฐ์ประดอยหยังได้นะ เปิ้นมีโหเน่อ ศรัทธา มันมีโหก็ต๋ายก็ดู โอ้ มาใจ๋ก็เปิ้นมีโหคิดตี้ว่าปาดเปิงอะ มันสมองอะนั้นเอ้ย เปิ้นมีโหแบบว่า ก่อนนะ เจ้าหมู่ตุ๊ลุงเขาเนาะ สมัยเลี้ยงควายอะ คนนั้นเปิ้นสักกะแดะแด่ๆ นะ เปิ้นขาลีบแด่ๆ เปิ้นแป๋งปืนก่อมจังได้ แป๋งปืนก่อมจังได้ล่ะ เอี้ยนะ คนเฮามันจังประดิษฐ์ประดอยลูกนะ คนเฮาปัญหาคนพิการ ถ้าไปตังปูนซ้ำนักกว่า ศรัทธาญาติโยม ไปตังกาดตังลีนะ ตังกรุงเทพฯ เปิ้นนะ เมื่อแล้วนี่ คนพิการตังเฮานี่ประท้วงกำเนาะ คนขอตานตังเฮานี่ประท้วงกำ เพราะว่าคนขอตานต่างๆ ประเทศมันไหลเข้ามา อันนั้นพิการต่อพิการ คนขอตานยังประท้วงกั๋นนะ ศรัทธา พอเขาทะลักเข้ามาเนี่ย ก็มาสิ้นตางหากิ๋นดูเนาะ สมัยแต่ก่อนนี่ ตุ๊พะมันหลายอะ ตางกรุงเทพฯ นะ บิณฑบาตเต็ดหน้าก็บ่ได้นะหลวงนะ ถ้าว่าตางปูนเนี่ย ท่านพระมหาเปิ้นอู้ตุ๊ลุงฟังนะ ถ้าว่าไปกุมข้าวตางงานกรุงเทพฯ ปู้นนะ ถ้าว่าเฮาไปอย่างตุ๊ลุงนี่มันได้กิ๋นอะนี่ งามก็บ่งามเนี่ย แล้วไผบ่ฮู้จักอะ เปิ้นบ่ใจ้ใส่ข้าวบาตรนะ เปิ้นต้องฮู้จักสายไผสายมันก่อนดู โอ้ ท่านมหาบอกว่า กว่าตี้จะนั่งอยู่ในหัวใจ๋เขาได้นะ ตุ๊ลุงเอ้ยนะ เปิ้นไว้เน่อเจื้อใจ๋กา กันได้ไปบิณฑบาตต้องโทรบอกหื้อเปิ้นกั๋นนะ อันเปิ้นจะเกียมทาไว้ เปิ้นจะ โยมนะ วันพรุ่งนี้อาตมาติดงานทาน 100 วัน เฮ้ย ทำบุญมีก้าทาน 100 วันฮะ ไม่ได้ไปกุมข้าวนะ ไม่ได้ไปบิณฑบาตด้วยนะ เนี่ย อีฉันก็ไม่ได้เตรียมอะไรแล้วนะ เนี่ยนะ คนอื่น ตุ๊อื่นมาเปิ้นก็บ่ใส่ เนี่ย ศรัทธา อีดู อันนี้ตามท่านมหาอู้ฟังนะ อย่าง โอ้ อย่างตุ๊ลุงนี่ไปแล้ว เอาบาตรฮอนมาแล้ว ไผได้ใส่สักบาตร หน้าดำอย่างเป๊าบุญจินเนี่ย อ้าว แล้วก็ปัญหาคนพิการ แล้วก็ปัญหานี่ดำรงเนี่ย ศรัทธาญาติโยม ปัญหาความยากจน มันยังมีหมดอะ ความยากจนนี่นะ ศรัทธาญาติโยม อย่างตุ๊ลุงเขาเนี่ย ก็ยากจนเหมือนกันนะ ยากจนข้นแค้น ก็มันจะได้คนละครึ่งเหมือนกันเนาะ เนาะ ก็อยู่ไปอะ ศรัทธาญาติโยมทั้งหลายเนาะ อยู่กันไปอะ ศรัทธาญาติโยมทั้งหลาย แต่ว่านี่ก็ฝนตกเนอะ เอาไปว่า โอ้ แต่กะ อัน บุญกันเนอะ แม่ อีแม่เปิ้นโทรมาว่าหลานเปิ้นวันเกิด 31 พฤษภา แล้วก็ 30 พฤษภา สองปี้น้อง น้องนางสาวสินิรันดร์ น้องนางสาวอัญญรินทร์ เรืองใจ เปิ้นอยู่ปุ้นน่ะเนาะ บ่อสร้าง ตำบลต้นเปา อำเภอสันกำแพงว่าเนาะ วันพัดเหมือนกันนะแม่เนอะ วันพัดปุ้นก็จะเตศน์ธรรม จะเตศน์ธรรมหื้อฟัง แล้วก็มื้อแลงนี้มันเตศน์เตอ เลฟไว้แล้ว ธรรมของตุ๊ปีสมนึกนะ แล้วก็ปุ้นอะ วันพัด วันฮือกันเด้อ เจ้าวันฮือกันก้อยแสดงธรรมเนาะ วันนั้นขอบคุณตังปี้ติ๋วปี้พาเขาเนาะ โยมปี้ติ๋วปี้พาเขาเปิ้นมาถวายเพลด้วย เปิ้นอยู่ปุ้นอะ ป่าเมิด ป่าเมิด บ้านป่าเมิดนั้นสันทรายเนาะ ว่านี่ก็อาจารย์พระครูเปิ้นก่อน ตุ๊ลุงไปด้วยกันไปนะ ไปปิ้นกู่อาจารย์พระครู เปิ้นไปฮอมศพของคุณแม่ คุณแม่ฟองจันทร์นี่กะ ตาจันดี เปิ้นปิ้นโยมแม่ของท่านพระครูรองเจ้าคณะตำบล วันนี้กะเปิ้นพระราชทานเพลิงศพวันนี้กะเนาะ เดี๋ยวจะทำแล้วเตองานพระราชทานนี่จะจ้าหน่อยนะ ก็ไปหายไปฮอม โอ้ ไปหันวัดแม่ห้อยเงิน วัดเก่าวัดเดิมแต๊ๆ ในวัดวิหารเปิ้นน่ะ ปะโถ เปิ้นปิ้นเสา เสาไม้สัก สมัยแต่ก่อนแล้วอะ หลวงพ่อมานิตเปิ้นบอกว่า เอ้า เป๋น 300 ปี๋ เปิ้นก็ตุ๊ลุง ว่าปี้น้องไตมาแป๋งไอ้ดู วิหารก็เก่า วัดเปิ้นงาม วัดเปิ้นใหญ่ ก็นั่งรถโดยไป อาจ๋ารย์พระครู เปิ้นเนี่ยฮู้จักเฮาแหละ อาจ๋ารย์เปิ้นก็ฮู้จัก แต่ตุ๊ลุงก็เอาผ้าเอาไตรปัจจัยไปฮอมนั่นนะ เปิ้นสาธุเจ้าเปิ้นก็ยังหนุ่มแล้ว ดูเหมือนจะเป๋นอายุพร้อมเดียวกั๋นตึงอาจ๋ารย์พระครูเฮาเนี่ยนะ แต่ว่าเปิ้นเป๋นจิตอาสาเน่อ เปิ้น โอ้ เปิ้นมีแผวรถ และรถนั้นเนี่ย เรียกว่ารถหยัง ว2 ว8 อะ รถกู้ชีพอีกอะ กู้ภัยอีกอะ คนจัดหลาย ครูบาอาจ๋ารย์ก็มีจัดหลาย เปิ้นเป๋นคืนสุดท้ายมันคือเลยนะ ก็ไปพอดีก็ท่านพระครูเนี่ยเปิ้นฮู้จักกั๋นหลาย ก็เปิ้นเอาแตงตาเนี่ย ท่านพระครูเปิ้นก็เอาปันตุ๊ลุงแก่นเนี่ย ยังบ่ได้เอาไว้เด้อ อัน แต่อัน ผู้ก่อน กับข้าวกับน้ำพริก แตงลายนะ ไปก็ตุ๊ลุงก็เปิ้นจวนไปก็ไปหมดอะนะ ลูกกุ้งเปิ้น แล้วก็แถมอย่างหนึ่งก็ได้นั่งรถก็ปิ้นโมนอันนี้ ไปค่ำ ปิ๊กมาถึงวัดปอ 3 ทุ่ม เกือบ 3 ทุ่มอะนะ เกือบ 3 ทุ่ม ไปอันน่ะนะ เปิดหูเปิดตาโล ตอนนี้ไปศรัทธาญาติโยมตังหลาย ก็กำเดียวก็ตุ๊ลุงก็อัน จะอันนี้ก่อนเนอะ เดี๋ยว จะเปิดสาย โอ้ ขอบคุณเนอะ ตี้เปิ้นทักมาตังไลน์ แม่แดงอำพร ปี้น้องแตนดอกไม้ตวยเนอะ แล้วก็แม่ทองคำจากแม่แตงตวย ป้าวรนาถตวยเนอะ แล้วก็ตังแม่แสงเอื้อย ชุติวงศ์ตวยนะ เปิ้นตักมาตังไลน์ ขอบคุณเนอะ ตอนนี้ไปก็จะได้โอกาสทำแล้ว ศรัทธาญาติโยมตังหลาย ปี้น้องบ้านเฮาอู้กั๋นโมนๆ ใผจะโทรมาทักทายกับตุ๊ลุง ได้เวลาตี้จะต้องเปิดสายเป๋นสุดท้ายนะ แล้วก็อันเมื่อคืนบึดก็มาฟังพระอาจารย์เน้นหลักแถม วันนี้ก็อันบ่ได้สาระหยังแต่ว่าเนาะ เพราะว่าตุ๊ลุงก็เอาเบ็ดเตล็ดตี้ในเน็ตพอง แล้วก็วันปุ้น พอถึงวันนั้น วันพัดก็ค่อยมาเตสน์น้ำเตสน์ธรรมเนาะ มีเจ้าภาพอยู่ เจริญปอนโยม กราบไหว้สาครับหลวง โอ้ พระอาจารย์เน้นหลักปัญโญนันท์ ครับ วันนี้ฟังอยู่เนอะ โอ้ วันนี้ต้อนฮับรายการใหม่เนาะ เออ ครับ ต้อนฮับรายการวันใหม่ วันที่ 1 วันสดใส วันนี้เป็นวันที่เหมาะ เนาะ เดือนคือแฮม 6 ค่ำ เพราะว่าลงเฮือสะเปาไปแกะ ดูวันนี้นะ ได้ฤกษ์เหมาะวันอังคาร เออ เป็นฤกษ์งามยามดีแต๊ๆ เนาะ ครับ ฤกษ์ดียามดี วันที่ 1 เป็นวันโจก ขอให้มีโจกมีลาภ อาแปะ อามิตรข้าศึกศัตรูทั้งปวง วันนี้เป็นวันลงเฮือสะเปาไปแกะวันนี้ โอ้โห ถือได้ว่าเป็นวันสดใสเนอะ วันนี้เริ่มต้นวันใหม่ที่เหมาะเลยวันนี้นะครับเนาะ ก็อู้กันไปในรถนะกะ อาจารย์พระครูก็ว่าเอาแบ่งปันกันเลย ตุ๊ลุงฮับวันอังคารไปเลยเนี่ย ครับ ได้ ลงตั๋วพอดี ได้เต้ากันพอดี คนละครึ่ง ลงตั๋วเต้ากันพอดี ครับ อย่าได้กลับไปกำลังใจหลวงลุงเสมอนะครับ โอ้ ยังฟังอยู่ ฟังตั้งแต่ช่วงแรกแล้วเนาะ แล้วก็ค่อยโทรมาช่วงหลังเอานี่เนาะ เป็นหยัง วันเวลาเขาถึงเปิดเลอะเนาะ ครับ ผมก็จะเตรียมตัวแล้วก็เดี๋ยวก็จะเข้าไป แต่กะบึดก็ตาพระอาจารย์เน้นหลักอ่ะเนอะ ศรัทธาเนอะ บึดเกมน้ำมนต์เนอะ เปิ้นจะสวดมนต์เนอะ ครับผม กราบไหว้สาครับหลวงปู่ สาธุ บึดก็เกมน้ำมนต์เนอะ ศรัทธาเนอะ วันการ แต่วันศุกร์ก็หลวงพ่อใหญ่ วันการก็สามเณรเอาหลัก อันนี้นี่ติ๋มสูตรแต๊ๆ เปิ้นได้นักเหลือตุ๊ลุงเกินนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ นี่แม่สีทอนเนาะ เจ้า แม่สีทอน หนองบัว ชัย ปราการ เลิกงานขาวดำมาเนี่ย อ๋อ ดีกะ ตายทั้งรอบตุ๊ลุง ลงพึกๆ นี่ อ๋อ มีหยังอยู่ดีมีสุขกะ เปิ้นถึงกาละเปิ้นได้หรอ สี่แล้วนะ แต่เจ้าว่าสาม เดือนที่สี่แล้ว อยู่ดีมีสุขอ๋อ นักกันนะ เป็นหยังเนาะ ตามการเปิ้น เจ้า ขอบคุณ อันนี้แดดแสแหล่เด้อ ตอนนี้นะ มีมืด เจ้า ขอบคุณเด้อ แดดอย่างเดียวแต่หน้าฮ้อนขนาดนั้น นะ มัน เจ้า สาธุ ชัดเจนดีนะเจ้า ตุ๊ลุง อยู่ดีมีสุข เจริญปอน เจ้า สาธุเจ้า หนองบัวชัยปราการเนาะ คนเฮานี่มันหามได้ ตายปิ้นมินเนา ถึงกาละเปิ้น เปิ้นก็ไปสวรรค์เนาะ เจริญปอน ไหว้สา กราบนมัสการ โอ้ ครับ ไหว้สาท่านพระอาจารย์เฮานะครับ พอเฮาไปตวยเปิ้น ตันสักกำ เอาไปตวยเปิ้นน่ะ อาจารย์พระครู ท่านพระครูอภิวัตรว่าจะไปเยี่ยมศพแม่ของพระครูหิรัญสุภัทรดา รองเจ้าคณะตำบลแม่ปูงให้เงินเนี่ย แม่นน่ะ ผมสัญญาว่าก็ต้องโทรหาตุ๊ลุงว่าตุ๊ลุงให้จะมานะ ตุ๊ลุงเสียว่าท่านจะมา ผมออกก็คือออกทุ่มมาวัดไปครับ อ๋อ ก็ไปไกลกันก็ห้ามคนตำบลเดียวกันนะ ครับ ก็ไป 3 คืนครับ เนาะ ไปเทศน์ธรรมทานเนี่ยคืนที่สอง โอ้ ดีกะ ดีกะ โธ่ ครับ ที่แล้วนี่ท่านมหาสง่า วิสุทธิญา อ๋อ ดีกะ แบบเมืองประเทศครับ ครับ ช่วยเหลือนะครับเนาะ ก็ช่วยเหลือ ครับ พระครูดำเนินการต่อยอดให้แม่ตะแก้ครับ ผมก็เอาผ้าไตรปัจจัยไปห่อ เพราะว่าหลวงพ่อไปไม่ง่ายหรอกครับ หลวงพ่อไปกะ วันนี้ผมไม่ได้ไปครับ ผมไปคืนที่สอง คืนที่สาม คืนที่แล้วครับ สามคืนเท่ากัน อ๋อ คืนที่สองผมไปเป็นประธานเขานำสวดมาติกา โอ้ มันขึ้นแล้ว คนก็หลาย สังฆะครูบาก็นักนะเนาะ ขึ้นแต่ว่าก็ผมไปว่าขึ้นใน 10 ตนครับ อ๋อ ขึ้นว่าก็ 10 ตน 10 รูป เอาหมู่รองเจ้าอาวาส อ๋อ วัด ทำได้รับแล้วครับน้อง ครับ ทำได้รับแล้วครับ ได้รับแล้วครับ ผมมี ผมก็เลย มีทำไมจะป้อนมาให้ เพราะผมมีโอกาสออกอากาศ ก่อน ทำรุ่นเก่านี่ก็ยังทยอยติดไปเรื่อยๆ ก็อันวันฮือ มีโอกาสก็ คำอู้มันหมด ครับ ผมว่าไงว่าทำมาเก็บสาอนุรักษ์ ครับ นี่แหละ ผมชอบอนุรักษ์คำเมืองเลยครับ แม่นๆ แต่กะ แต่กะ ผมก็ชอบนะ คนเฒ่าเราที่ชอบดูเตะเนี่ย โอ้ อีสอบก็คือเปลี่ยนภาษายองไง ครับ ครับผมครับ เป็นกำลังใจให้เลยครับ โอ้ ขอบคุณตุ๊ปีนักๆ ครับ เด้อ ผมครับ ครับ มีโอกาสเวลาก็จะเข้าไปเยี่ยม วันนั้น โอ้ ปออดุลก็โทรมาผม อ๋อ อดุลดอยแดนครับ แม่นน่ะ แม่นน่ะ ก็ยุ่งโม่งมันจะตู้แม่งแหละ ไม่ได้มาบอกเลย มันเปิ้นบอกให้ออกวัดไปนะ ช่วงนี้ อดุลปาติคำ ข้ามจังหวัดเลยครับ นะครับ ผมครับ เป็นกำลังใจลุงนะครับ สาธุ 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 ท่านพระอาจารย์สมเพชรปัญญาโนเนอ วัดปุ้นน่ะ เปิ้นอยู่ปุ้นเนอ ตำบลแม่โป่งนะ วัดป่าไผ่บ่อทอง อ้าว เจริญปอน อ๋อ ยายพรนะ เจ้า ยายพร เจ้า มาแล้ว ยายพรร้องวัวแดงสันกำแพง ร้องวัวแดง บ่ค่อยชัดนะ อันน่ะ โอ้ยอัน เขาก็กั้นแปลงเสียงจะหล่อนี่มันได้ยินเถีย ก็อีกทีนี้ที่อยู่น่ะมันบ่ค่อยชัดนะ ถ้าจะแต้เนอะ ยายพรได้ยินเถีย ฮะ ได้ยินเถีย เสียงตุ๊ลุงมันสักดู ฟังไปฟังโทรศัพท์นี่นี่ อ๋อ ดีกะ อันวันนี้อยู่วัด อยู่บ้านหาเนาะ ไหน อยู่บ้านหาเนาะ มันยายพรน่ะเนาะ ได้ไปไหนเนาะ เดี๋ยวอยู่บ้านนั่นได้ไปเมืองแอวไหนไกลเนอะ อันนั้นเป็นกินต้นไม้แอวหา ไม่น้อยก็ไม่ถึง ก็ได้ยินนั่นเหรอ เปิ้นบอกแล้ว เปิ้นบอกแล้ว ยายน้อยเขา ย้ายไปบ่ หันแล้วเนี่ย เปิ้นส่งมาให้พอแล้วเหรอ หันแล้ว หันแล้ว งาม งามเหลือเก่าเกิน ยังยืนได้ ยังนั่ง ยังแบบนี้ไปหมดอะ หันแล้ว หันแล้ว งามเหลือเก่าเกิน หูก็ดี ตาก็ดี เสียอย่างเดียวนะ มันเบิ่ง ไอ้เบิ่ง ใส่สแตนเลส อันพระอาจารย์พระครูเปิ้นจะเอาอันขนมจ๊อกกับขนมเข่งไปตาน ครบได้ เปิ้นเคยไปบ้าน อ๋อ ไปหาที่ลุงเลยอย่าง แล้วก็เป็นน่ะ ไปแล้วขอ ไปขอโรงแรมแล้วคนใดอีกอะ เปิ้นก็กำลัง เปิ้นกำลังโทรจบไปนี่เหรอ พระครูอะ ตักบ้าน อันนั้นแม่น้อย แม่น้อย บุญยวงแซ่พันธุ์ เปิ้นไปเอาหา เจ้า แม่สม ก็แม่จันสมแต่กะ พันสมบัติ แม่น้อยบุญยวง แม่นน่ะ หันแล้ว เปิ้นส่งมาหื้อผ่อละ ยายพร ฮะ ว่าวันนี้ แต่ลุงมาออกใหม่อ่ะ อันนี้ลายใหม่ อันนี้เปิ้นหื้ออันประจำวันการ วันการ เนาะ ก็นี่จะเปิดฟังน่ะ มาฟังถึงวันน่ะ ดี ว่านี่แปลกไปดอก คืนเปิ้นก็ฟังพระอาจารย์เน้นหลักเนอะ โทรมาแฮมเนอะ เกิดเป็นวันพัดเนาะ วันพัดก็ออกอยู่แลงอ่ะเนาะ อยู่ดีมีสุขเนอะ กินข้าวหลายๆ เนอะ มัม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  กินหลายๆ ว่าจะเอากลอนไปไม่ไหวนะ แน่ๆ อ้อมแล้วแน่ เอาเลย ฮะ อู้กันเป็นยาวๆ ไม่ว่า เดี๋ยวเอาก็เอาแหละ ไปมันเป็นอย่างม้าเล็บคายอะ เอาเลย เอา หนึ่ง สอง สาม เอาไป เอายาวให้ เอานั่งนะ เอากล่อมๆ เนี่ย เอาเลย ก็ได้ เอาลุง ความหลงเนี่ย หลง หลง เฮ้ย หลง หนึ่ง สอง สาม หลง ความหลง บุคคลใดเห็นธรรมเนี่ยเพียงน้อยนิด กลับหลงคิดว่าตนรู้ ดูโอหัง เที่ยวยกตนข่มท่านให้กินพัง เหมือนหนังแห้งถูกน้ำรีดพองตัว เห็นผู้อื่นนั้นโง่ คนจนฉลาด เที่ยววางมาด ผยองพองขน เพราะโมโหบังแล้วไม่เห็นตน ชอบดูถูกผู้อื่นจนไม่ละอาย ยังมีตัวมีตนว่าสูงเต่ง จึงอวดเบ่งกิเลสอยู่ดูไม่เห็น น่าสงสารในสายตาผู้ดูเป็น เพราะจะอีโต้ขยายเด่น ยื่นออกมา ดูแล้วอดเป็นธรรมจริงไม่แปรผัน ไม่แบ่งชั้นใหญ่เล็ก ให้โลกหลง ใครทำใครก็ได้อย่างงง อย่าหลงไหลหลงแบบประเภทอยู่อีกเลย ทุกๆ คนมีสิทธิ์จะทำได้ ทั้งหญิงชายแก่เด็กๆ อ่านก็เห็น ดวงจิตนั้นสูงกว่าความมีเป็น หากพุทโธปรากฏเด่น แล้วสบาย พระโสดา พระอริยา อนาคต อิระหัตตา เป็นคุณชื่อ อย่าไหลหลง อย่าหลงไหล ธรรมที่สุดที่แท้จริงไม่มีอะไร มีแต่ความโปร่งใสสบายเอ่ย เน็ตแต๊ จดกำแพงอันนี้ดีกว่า โอ้ อันนี้ก็ใช่เหรอ อันนั้น แต่งกันคนเดียวใหญ่ วันพฤหัสจะเอาไปต่อเหอะ วันหน้ากันเนอะ เจ้า เจ้า อันนี้มันเวลามันหนัก เวลามันหนักแหละ ตัวใช้เวลาหลายดู ยินดีหลายๆ เนอะ เจ้า กินทุเรียนได้ก็ไปกิน เจ้า มัมมัมมัม ฮ้องเพลงคุณหมอคะว่ะ อ้าว อารมณ์ดีมาละ นมัสการเจ้า อาจารย์สม โอ้โห ยายพร ก่อนยายพรม่วนขนาด หลุดสี่เตื้อ หลังกาดแม่สาว วันนี้ไปไหนเนาะ ได้ไปไหนแล้ว แม่มาอยู่แต่บ้านนี่ โอ้ ดีกะ โต เตวดามาอยู่ด้วยเฮาเหรอ ได้ 2 คืน 3 คืน ได้ 2 คืนละ พอเปิ้นดีๆ เนาะ เจ้า คันเปิ้นอัน คันเปิ้นได้อันฟังนี่ฟังเน้นรักนะ ฟังกะ แต่โทรถึงปิดเนอะเมื่อคืนนะ บ่โทรแน่นหนา เปิ้นนักเปิ้นตั้งแปรนานบุญนะนะ โอ้ย อย่ามาแน่นหนา โอ้ เน้นรักเมื่อคืนนะ แต่กะ แต่กะ ตุลุงฟังตัวบ่มเต้นน่ะ มันนักละแบบ เจ้า นักแน่นแท้กะ แล้วก็เกมน้ำนะ น้ำมนต์ เป็นกำลังใจเนอะ ขอบคุณเนอะ ขอบคุณไปตางป้ออ้ายแม่น้อย บ้านใหม่สันโป่งด้วยเนอะ พี่น้องตางแม่ริมนะ แล้วขอบคุณยายปันโดย บ้านป่าคาเนอะ เชิงดอย ดอยสะเก็ด เอิ้นว่าตางแม่แสงโดย เจริญปอนแม่แสงเนอะ อ้าว 0899556506 เจริญปอน น จ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัยเนาะ โยมพิสมัย เจ้า ลองโทรมาว่าจะติดก่อยบ่ได้ ติดกะ โยมพิสมัย ดอนตัน เจ้า บ่ใช่เบอร์เก่า เป็นเบอร์ใหม่ แม่ริม ชัดเจนดีเนาะ ชัดเจนดีเนาะ ยิ่งว่าชัดแหม แต่วันนี้ไปลุ้นหวย ถ้าจะบ่ถูกสักกำ เป็นหยัง เปิ้นปองเฮาปอง จ้างหายจ้างตวยเนาะ งวดหน้าค่อยว่ากัน เปิ้นก็ขะไดของเฮา เฮาขะไดของเปิ้นได้ บ่ได้มาก็ไปทำบุญเนี่ย นั่นน่ะนี่ หวย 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 บ่เต้าสวยเข้าวัด กันสวยเข้าวัด เหน็บถุงเสื้อมา กำอย่างใดอย่างหนึ่งบ่ะ กำเฮือนใหม่ก็ 100 วันบ่ะ นี่ ยังถวายอ่ะ ว่าตังว่าว่าอย่างกันเนาะ เจ้ากำแยงอะ แรงกำยี่อะ เดี๋ยว ถามหน่อย ฮะ สรุปทานจิ้นหลับกับพกอันไหนล้ำ ฮะ ตึงสองแล้วอันนี้ จิ้นหลับก็ยำหกเองเนี่ย ดู ก็ต้องถามเนี่ย เจ้า อ้าว ยินดีเนอะ โยมพิสมัยเนาะ เจ้า เจ้าลืมบอกไป วันติ๊ดก็ฟังท่านพระครูวอนะ ท่านวอนะ วันติ๊ดเนี่ยฟังท่านวอ ท่านพระครูวรธรรมนาถเนี่ยวันติ๊ดนะ เจริญปอน วัดหนองเหงเนาะ โอ้ โยมแม่พลอยเนาะ เจ้า โอ้ แม่พลอยมาแล้ว แม่พลอยสีถ้อยฝาง เจ้า เจ้า ชัดเจนดีเจ้า เออ ดีกะ ขอปีดีๆ เนอะ ขอบคุณมากๆ เจ้า อาบน้ำอาบหนองให้เปิ้น ดูแลเปิ้นเนาะ เอาเกิดมาเป็นพี่เป็นน้องกัน ขอปีดีๆ เจ้า อยู่ใกล้ๆ กันเนี่ย เออ อากะ เปิ้นก็ฟังกะ ฟังอยู่เปิ้นก็ว่า เจ้า เออ เออ ฟังได้ยินพ่อง บ่ได้ยินพ่อง หูพ่องบ่ค่อยดี เจ้า เออ อากะ อันเฮาก็ใจใส่ดูแลเปิ้นเนอะ เจ้า ขอบคุณแม่พลอย สีถ้อยฝาง สาธุ 089 วันเสาร์แล้วนี่ พี่น้องเมืองฝางบ่ได้ยินตุ๊ลุงสักกำเด้อ ตุ๊ลุงเช็คระบบไหนก็ได้อะ วันเสาร์แล้วเนี่ย กราบไหว้สาเจ้า แม่พันธุ์ แม่พันธุ์ป่าบุ้งได้ยินคนเดียวอะเนาะ เปิ้นฟังตางระบบอันอินเทอร์เน็ตอะ เจ้า แต่พวกเจ้าบ่ค่อยได้ยินนะตุ๊ลุง พวกเจ้าก็มีอยู่นะกะ แม่พันธุ์ เจ้า มัน เมื่อคืนนี่ เบิ้นนี่ใครจะได้ยินอยู่อันนั้นนะ ป่าบุ้ง ท่านเน้นรักนะ เออ เจ้า แต่เมื่อคืนนี่บ่ค่อยได้ยินนะ เออ เมื่อเจ้านี่ มันใจ เมื่อเจ้านี่อันเปิ้นเปิดเลยเวลา ในโทรศัพท์อะ เออ เปิ้นเปิดเลยเวลา เพราะว่ามันเจ้านี่อันเน็ตบ่ดี เน็ตบ่ดี บ่ค่อยเหมือนอันท่านนั้นน่ะ ตุ๊ลุง อันนั้นน่ะ ตุ๊เลินน่ะ มันแค้นหน่อย อ๋อ ไปดูตลอด ได้ฟังตลอด อ๋อ เออ ของเปิ้นมันก็กับอินเทอร์เน็ต แดดฮ้อนก็ตุ๊ลุง มีแดดตลอดอะวันเนี้ย แต่หน้าฮ้อนฮ้อนเนาะ นั่นน่ะ มันมืดๆ นะ มันบ่ตกตุ๊ลุง มันตกยากนะกะวันนั้นน่ะ ก็ตกมาก็จุ่มเย็นแต่น้ำปิง ก็ เป็นกำลังใจนะเจ้าตุ๊ลุง ฟังอยู่เนอะ ฟังทุกองค์นะ สาธุ แม่พันธุ์ แม่พันธุ์ป่าบุ้ง พี่น้องตางปูนโด ดอยสะเก็ดโด ฮอมบุญกา ตางบุญดอยกาเนี่ย ตางอาจารย์นิพนธ์เขากา ไผตางใดก็ดีโทรมากันได้นะ 089 955 6506 โอ้ เวลาตุ๊ลุงเหลือจะหลายหรอ เอ้า เข้ามาแถม เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพร ป่าเศร้า เจ้า เจ้า รายการตุ๊ลุง ตุ๊ลุงมีคนละครึ่งไปกะเจ้า เออ คนละครึ่งเวลาไหมลูก เดี๋ยววันพัดก็มาแฮมนะเจ้า เออ วันพัดมาแล้วอยู่ เจ้า ป่าเศร้าอุโมงค์ ดีละเจ้า ตุ๊ลุงมาบ่อยๆ ก็ดีละ คนละครึ่งเตะกะเจ้า วันนั้นก็ฟังอาจารย์อยู่เนาะ ฟังอาจารย์นั่น ตี้เปิ้นจัดตี้พระบาทอะ อาจารย์หยังวะ อาจารย์นพพร เออ อาจารย์นพพร ฟังอันโยมหยังก็เปิ้นฮ้องบัวบูชาเจ็ดมนต์น่ะ โยมหยังก็อยู่ตังลี้นั่นนะ แม่ทุม แม่ทุม นั่นน่ะ แม่ทุมนั่นน่ะ เปิ้นโตเปิ้นฟัง เปิ้นฮ้องเพลงม่วนเนาะ บัวบูชานะ บ่ใจ้กะ เจ้า แม่นน่ะกะ เปิ้นฮ้องเพลงหลายเพลงอะกะ ม่วนกู้เพลงอะกะ แม่มนนั่นน่ะ แม่มนพุทธนิมิตนั่นน่ะ ปุตโต เปิ้นฮ้องเพลงม่วน จ้า เปิ้นอยู่หนองบัวคำอะจ้า น่ะ โยมพรก็ฮ้องม่วน เคยได้ยินละ จับกะจะฮ้อง ตางอันปี ตางหยังก็อันพี่สาว อันหยังก็อันตางแม่สายทองนำดู แม่สายทอง แม่สายทอง อันฮ้องม่วนมันก็ร้องเพลงอย่างนั้นน่ะ หลายๆเพลงอะ เปิ้นก็ม่วน เปิ้นชอบฟังเพลงโตย แม่สายทอง ธัญญาแก้วนะ นั่นน่ะ ม่วน แม่ จ้ะ แล้วเปิ้นจะบทจะกลอนเน้อ กลอนนี่ เปิ้นแต่งกลอนเก่ง จ้า ขอบคุณโยมพรหลายๆเน้อ เจ้า กำลังใจก็ลงเน้อ เจ้า สาธุ สาธุ ฟังเน้นนะ เจ้า แต่ฟังเน้นรักแถม เจ้า พี่น้องตังลามจ้างลอ จอมยุทธเฮา ตังลื่อหลวงเขา ตังแม่สุพรรณ มงคลพันธ์เขา ตัง เจ้า โอ้ เจริญพรโยมอยู่ตังใด แม่บัวคลี่ขวางเปาเจ้า โอ้ แม่บัวคลี่ขวางเปา เจ้า ปอถนัด ฟังอยู่เน้อ ฟัง หมู่ 4 เจ้า เจ้า ฟังเจ้าละกะ เจ้า พี่น้องขวางเปา บ่ว่าจะเป๋นแม่โนนเขาก็ดี เจ้า เจ้า แม่บัวเหลียวเขา น้องต่ายเขา ป้า ลุงนัทเขาเจ้า ลุงถนัด ลุงถนัด เจ้า เนาะ หมู่ 4 เนาะ ลุงถนัดอะเนาะ เจ้า หมู่ 4 เจ้า เปิ้นยังโทรมาหลังไมค์เด้อ ปอถนัดนะ อ๋อ โทรมาหาตุ๊หลังไมค์ มาบ่ตันเขานะตุ๊ เอ้ยเนาะ แต่กะที่โทรได้เจีย ใครหัน ใครหันตุ๊นะ ไอ้ดอก โทรได้เจีย เปิ้นฟังสักแหน่ เฮาด้วยละตอนนี้เจ้า อ๋อ นั่นกะ เจ้า ขอบคุณแม่บัวคลี่หลายๆเน้อ ขวางเปา จอมตอง เจ้า สาธุ พี่น้องตัง ปคน น่ะ ปูคาเหนือน่ะ ปุตมก่อนปุ๊กก็บอกรูปอัน บอกอันเนี่ย บอกอันยาพิเศษอะ นาว 15 แก่ เอิ่ม ขูดกะ เจ็บหัวเข่า เจริญปอน แม่สา อ๋อ แม่ตา แม่ตาไหนอะ แม่สา ไหว้สาเจ้า ลุงโอ้น่ะ แม่หน่อย โอ้ ผิดกูกรรมอ่ะ โอ้โห แม่ตุ๊เจ้า แม่หนอ แม่หนอ ตื้อมาจอมเสียงมันแท้ แม่หนอ แม่หนอ โยมแม่ อยู่ไหมเนี่ย ศรัทธาตัวเก่าแท้ๆ ได้เดิมสู่เขากินแล้วเนอะ เต็งโทรมาอยู่วัดคนละเด้อ วัดอยู่นี่นะ จ้ะ ไปวัดกูงูเรือนกะ เจ้า เฝ้าวัดสากร เจ้า อ๋อ ดีกะ ฟังว่าเจ้าละ ปงปูม่วนยา ผู้ก็ฟังแถมเนาะ มื้อแถม เจ้า มื้อก็ฟัง เจ้า ฟังนั่นแหละ ขอบคุณแม่หนอเด้อ สาธุ สาธุ เจ้า หลวงตามูลนี่เปิ้นบอกตำหายา เอาขูดมา 15 แก่น แล้วก็มาผ่า เอามาดองกับไอ้อื้อ กับเหล้า 15 วัน หรือว่า 10 วัน แล้วก็ปั่นเอาน้ำมาใส่ตาหัวเข่าอะนะ หายอย่างบิดขวางอะ ลองบ่ได้ลงเนอะ ไปเอากินเนอะ มันจะเมานะ ปคน มันน่ะบอกให้เรากำนะพี่น้อง ปูคาเหนือ อันนี้ตำหายาหลวงตามูลจากหนองเจริญ หนองปลาสวาย โอ้ เขาทาเด้อ เอ๊ะ ตุ๊ลุงจะลองว่าสักกำดีกะ แล้วกินมันนะเข่าก้า กินมันนะเข่าหูดังอะ เจริญปอน เจ้า แม่อยู่ไหน อยู่กระจัง อ๋อ เจ้า แม่น้อมอะ เจ้า แม่น้อม แม่น้อมมาแล้ว แม่น้อมตาจ้าง เจ้า น้องหลอก กำลังต่อผ้า ฟังกับม่วน ดีกะ ดีกะ ฟังไปติ๊กๆ เอาอยู่ได้อะเนาะ เจ้า มันจะมีตึงวัน ผู้ก็มาแถม ผู้สำโมนเนอะ ผู้สนทนาเนอะ ใผมีปัญหา มีแล้วนะ เจ้า ต่อผ้าตรงกันสองคน ดีกะ ดีกะ เดี๋ยวไปมันได้การดู เขาจะว่าหลิ้นเฟซหลิ้นไลน์นี่เนาะ อยู่บ้านเนาะ อยู่บ้าน มันเอาหูจดจ่อแล้วก็ตาก็ขอเยการไปนะ เจ้า เอ้ย มันเสียการเสียงานเฮาเนาะ เจ้า ได้ยินดี แต่ผ้ามันฮ้อน แต่กับตุ๊ลุง เนาะ นั่นน่ะ มันฮ้อนนะ แต่ไปฮ้อนใจก่อนเลย ฮ้อน ตุ๊ลุงปืนแอร์เย็นสบายเนาะ จนหนาวนำเลยนะ เฮ้ย ใครเล็งเก่งก็ 18 เมตรก็ได้นะ เจ้า ขอบคุณแม่น้อมหลายๆเนอะ เจ้า ตึงวันนี่ก็บ่ใจ้เฮาว่าอันปืดนะแอร์นะ เฮาก็เกรงใจเปิ้นเนาะ เดือนหนึ่งหมื่นปลายอันนี้ หมื่นปลายนี่มันหลายอย่างเนาะ มีสี่หน่วยกั๋นนะ หม้อมันนั้น แล้วก็กับเปิ้นออกเปิ้นเสริมเนี่ยกะ เปิ้นแป๋งฉัตรดู มันโรงทำฉัตรนะ ทำสัพพะทุนกั๋นนะ มันเปิ้นแป๋งกั๋นเนี่ย ตางอัน ก๋านน้ำก๋าไฟก็ยังบ่ได้ประกาศเตื้อ สองสามรายเนาะ แม่น้อย แม่น้อยหีบทอง ป้ออ้ายแม่น้อยเขา เปิ้นวันพัดวะ ค่อยว่า เจริญปอน ตางอัน ก๋านน้ำก๋าไฟก็ โอ้ ยังบ่ได้ประกาศเตื้อ อันนี้เสียงตุ๊ลุงแต๊ๆ นี่ได้เหรอ ฮัลโหล เสียงตุ๊ลุงนี่นะ แม่น้อยหีบทอง เฮ้ย ย่าน ป้ออ้ายแม่น้อยเขา เจริญปอน ติดแล้ว ติดแล้ว ปิดโทรทัศน์ก่อน ปิดวิทยุก่อน ปิดวิทยุก่อนไหม ฟังที่หูน่ะ ฮัลโหล ฮัลโหล เขาไม่ฟังเราเลยอ่ะ ฮัลโหล แม่ได้ยินเหรอ ปิดวิทยุก่อน ฟังที่โทรทัศน์อ่ะ วัน ฟังที่ ฮัลโหล ฮัลโหล เฮ้ย แน่ ลุไปแล้วก็ยัง เออ ย่าน เดี๋ยวก่อนเนี่ย ขอเบอร์ก่อนเนี่ย เดี๋ยวโทรปอกหน่อยนะ 411 นะ ก็เดี๋ยวตุ๊ลุงเดี๋ยวโทรปอกเนาะ เดี๋ยวปล่อยออกรายการแล้วกัน 089 ตุ๊ลุงก็กังได้ 955 6506 ไปถือสาตุ๊ลุงเนอะ ตุ๊ลุงไปคุ้นอย่างนี้อะลุงเนอะ แต่พองหลินพอง แต่ไปถือสากั๋น เฮาก็คลายเครียดกั๋นไปนะ จะไปถือสากั๋น แล้วก็ศรัทธาในวันศีลหน้านี่ก็คือวันที่ 3 เด้อ พรุ่งนี้เป๋นวันหอแล้วนะ วันที่ 5 วันที่ 3 นี่ก็เป๋นวันอัฐมีบูชา เจริญปอน มาเช้าเช้า ตุ๊ลุง อ๋อ แม่นางอวน ร้องกองข้าวมาแล้ว แม่นางสบายดีเนาะ แม่นางอวน ต้องเดี๋ยวจักนะ โมดีวันเนี่ย วันนี้มีนิทานเนาะ อ๋อ วันนี้มีนิทานนะ วันพุธอะเนาะ ร้องกองข้าว อันนี้มาวันแรกดู เปิ้นอนุมัติหื้อมาทุกวันอังคารเนี่ยก็ จะมาทุกวันอังคารนะ วันอังคารวันพัดเองอะเนาะ ขอบคุณแม่นางอวนหลายๆ เด้อ สาธุ สาธุเด้อแม่นางอวนเด้อ ศรัทธาเฮา ถ้าว่าโทรมา เฮาก็ต้องผ่อนวิทยุให้หน่อยนะ แล้วเฮาฟังตี้โทรศัพท์ แล้วมันจะเสียงมันบ่ย้อน แล้วมันจะแสดแก้วหูอะ ตึงเปิ้นตึงโตอะ เอามาแล้วสายเจ้านะ 144 411 เจริญปอน ไหว้สาเจ้า อี้กาม เจ้าเคยเลี้ยงแก่ไว้อะ แม่อยู่ไหน ไหว้สาเจ้าคุณลุง ได้ยินละ แม่อยู่ไหน อยู่หมู่บ้านสันตองเจ้า สันตึงเจ้า อ๋อ พี่น้องสันตึง แม่หยังก่อแม่ เจ้า แม่แสงเดือนเจ้า โอ้ แม่แสงเดือนเนาะ สี่ห้ารอบแล้วมีแต่คนแซงไม่หมด สันตึงเนาะ ใหม่สันตึง ก็บ่ไกลเนาะ สันตึงนี่แหละเนาะ แม่เจ้า มันจะไกลเนาะ สันตึงนี่แหละเนาะ เจ้า โอ้ ฟังทุกวัน โอ้ นี่ได้รายการใหม่แหมแล้วเนาะ เปิ้นแบ่งปันเวลาหื้อนะกะ บริหารเวลาไป เป๋นกูเป๋นกิมกั๋นไป ตุ๊ปียองนะ มีหั้นเหรอ แม่ แม่ แต่ว่าบ่ตันได้ฟังเพลงทุ่งยอง ใกล้จะตันก็เมื่อคืนแหละ มาตี 3 อัน แม่แสงเดือน แม่แสงเดือน ตุ๊ปียองนะ มีหั้นอยู่กะ ตี้เปิ้นอู้ยองนั่นน่ะ ฮะ ก็แล้วเนี่ยเปิ้นอยู่หั้นน่ะนะ อู้จัดโมนน่ะ ตุ๊ปีเปิ้นลุกตางเมืองยองมาเหรอ ก็เตอเปิ้นอยู่ตี้หั้นสันตึง ใหม่สันตึงอ่ะ ก็ว่าเปิ้นปิ๊กบ้านเปิ้นนะกะ แม่บ่ฮู้จักกะ อ้าว บ่ฮู้จัก เจ้า เจ้าเป๋นคนแปลกมัน โอ้ เจ้า ปกติเตอไปฮู้จักแค่ใด อ้าว ขอบคุณแม่แสงเดือน เนาะ แปลกแล้วมาอยู่กับลูกสาวนี่ ได้ลูกเขยเจียงใหม่นี่เจ้า โอ้ ดีแล้วกะ ดีแล้วกะเนาะ กินไปตามไปเน่อแม่เน่อ สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า โอ้ แม่แสงเดือนน่ะ เป๋นคนเมืองแป้ คนเมืองแป้แห่โคตาน โอ้ ต้องยิ้มเดีย 089 955 6506 379 เบอร์ที่ออก เจริญปอน ไหว้สาเจ้าตุ๊ลุง พี่น้องกลุ่มมัดหอมมาแล้วแม่ศรี หมอนแต่เนาะ แต่เนาะ แม่ศรี วันนี้นะ แม่ศรีห้วยกาญ ดีใจเต้ย ดีใจตวยเจ้า ตุ๊ลุง ได้ฟังแล้วใค่โฮนะกะ ใค่โฮม่วน ม่วนดีใจ ดีใจตวยตุ๊ลุง ออกวันอังคารเนาะเจ้า ก็วันก๋านอาจ๋ารย์พระครูเปิ้นอัน ดีแล้วเจ้า ดีแล้วเจ้า ไหว้สาเจ้า ตุ๊ลุง ขอบคุณเน้อ แม่ศรีเน้อ ฟังกันอยู่เน้อเจ้า สาธุ ฟังกันอยู่เน้อเนาะ ฟังกันอยู่เน้อเจ้า อันนี้กลุ่มมัดหอมเน้อ แม่ศรี แม่ศรีเขาน่ะ เปิ้นอยู่บ้านเดียวกัน ตึงอันแม่สายทองอะนะ เจริญปอน นมัสการครับผม โอ้ ป้อบุญศรียานะมาแล้ว หายหน้า เมินแล้ว ไม่ได้โทรหา แต่กะ เมินแล้ว ไม่ได้โทรหา แม่นน่ะ แม่นน่ะ ว่าแต่ฟังกู้เตื้อ กู้เตื้อเลย ฟังทุกครั้งอะ ฟังกู้เจ้า กู้เจ้า แล้วก็สถานีบ่ค่อยดีเท่าใดบัดนี้ โอ้ย ตั้ง 100.25 นี่ อ๋อ เดี๋ยวนี้เช็คระบบนี่ดังจะดีนะเนาะ บัดเดี๋ยวนี้ดังกะ ว่าถ้ามันเช้าอะ มันค่อยดีเท่าไหร่เอ้ย วันเสาร์แล้วนี่ตุ๊ลุงก็อู้จะดีว่า ดักวิทย์เช็คระบบไหนก็ได้ ถ้าเติมมาก็เกี่ยวกับอินเทอร์เน็ตของก้าวเนี่ย ฝนตกฟ้าฮ้องต้องทำใจนะ สงสัย สงสัยจ้ะ แม่นน่ะ โอ้ จะได้อันตุ๊ลุงลองประชาสัมพันธ์พ่องเนอะ ถ้าอันท่านผู้ฟังที่เปิ้นโทรมา ขอเปิ้นปิดวิทยุอีกอะ นั่นก็ได้ ตอนเติมเปิ้นก็ปิดอะ มันแสนหูเนาะ แต่เปิ้นดูโทรทัศน์ก็เปิ้นปิดโทรทัศน์อีกก่อนก็ได้อีกอะ แม่นอะ ตั้งใจ ตั้งใจหน่อย ปิดวิทยุอีกก่อนก็ได้ มัน โอ้ เมา มันคนทางฟังทางอื่นก็บ่ค่อยฮู้เรื่องดอก แม่น แต่กะ แต่กะ โอ้ ครับผม ดีแล้ว ท่านผู้ฟังทั้งหลายไปลืมเด้อ ครับ ป้อบุญศรีว่านะ ขอบคุณเด้อ เป็นกำลังใจนะครับ สาธุ ครับ ไหว้สาครับ จบเวลาพอดีตุ๊ลุง ศรัทธาญาติโยม ตุ๊ลุงก็ต้องนำรายการจากลาศรัทธาไปก่อนเด้อ ขอบคุณกู้เสียงกู้สายกัน ไผที่ว่าโทรมาบ่ติดก็บ่เป็นหยังเด้อ พยายามใหม่เนาะ พยายามใหม่ เอา ขอโทนสายก่อนเด้อ สายแรกน้องเบี้ยวนักร้องนักข่าว สายที่สองก็แม่มน พุทธนิมิต นักร้องเก่า ฮ้องเพลงจันโมนน่ะ แม่มนนี่นะ สายที่สามแม่นีเนี่ย แม่นีบ้านเป่า เมืองแกนปุ้นนะ แม่แตง บอกว่าแม่นีนี่มาใหม่เนอะ เป็นสายใหม่นะ ผูกมาแล้วเนอะ แม่นีเนอะ โทรมาดีๆ ก็ สายที่สี่ก็แม่กันธนี ดงไหลนา เวียงป่าเป้า อันนี้สายไกลเนอะ ศรัทธาตุ๊ปีแก้วเขาเนาะ สายที่ห้าแม่จันเรือนใส อันนี้พญาแต๊ๆ รุ่นบุกเบิกแต๊ๆ นี่ กองเสบียงเดินด้วยท้อง กองทัพเดินด้วยท้อง เวียงตาการเนอะ สายที่หกก็แม่อมรทาดอยคังเนอะ แม่ทานี่ ช่วงแรกนะได้หกสาย ช่วงที่สองก็สายเจ็ด